އާދެ، އެދުވަސް. ތިބޭފުޅުން މިއަދު އަޅުގަނޑު ތަޢާރަފްކޮށް މި އަރުވަނީ، ތިބޭފުޅުން އެއްވެސް ހާލެއްގަ އިތުރު ތަޢާރަފަކަށް ބޭނުންފުޅު ވާނެ ބޭފުޅެއް ނޫން. މުޅި ދިވެހި ރާއްޖެ އެބޭފުޅަކަށްޓަކާ ފަޚުރުވެރިވާ ފަދަ ކުޅިވަރުގެ ޝަޚްޞިއްޔަތެއް. 1999 ވަނަ އަހަރުން ފެށިގެން ދިވެހިރާއްޖޭގެ ފުޓުބޯޅައިގެ ދަނޑުތަކުން އެންމެ ވިދާލި ކީޕަރު. ރާއްޖޭގަ ފުޓުބޯޅަ ކުޅޭ ކީޕަރުންގެ ތެރެއިން އެންމެ ގިނަ ފަހަރު މޭން އޮފް ދަ މެޗް ހާސިލުކޮށްފަ، އަދި އެންމެ ގިނައިން ރާއްޖޭގެ އެއްވަނަ ކީޕަރުގެ ގޮތުގަ އެ މަގާމް ހާސިލް ކުރައްވާފަ ކީޕަރު. ދިވެހިރާއްޖެ އުފާވާ، ދިވެހިރާއްޖޭގެ ކުޅިވަރަށް ލޯބިކުރާ ހުރިހާ އެންމެން އެތައް ފަހަރަކު އޭނަ ގައިގަ އުފަލުން ބައްދާލަން ބޭނުންވި އެތައް ދަނޑިވަޅުތަކެއް ދިވެހިރާއްޖެ ތަޖުރިބާކޮށްދިން، ދިވެހިރާއްޖެ ހިއްސާކުރި އުފާތައް ހޯދާދިން ކުޅަދާނަ ކީޕަރެއް. ރާއްޖޭގެ އެންމެ ވާދަވެރި ދެ ކުލަބަށްވެސް ގައުމީ ފުޓުބޯޅަ ޓީމުގެ، ގައުމީ ފުޓުބޯޅަ މުބާރާތުގެ ތަށި މިލްކުކޮށްދިން ޚިދުމަތްތެރި ކީޕަރު. އަދި ދިވެހިރާއްޖޭގެ މިހާތަނަށް ކުޅުނު ފުޓުބޯޅަ ކުޅުންތެރިންގެ ތެރެއިން އެންމެ ގިނަ ދުވަހު ރާއްޖޭ ގައުމީ ޓީމުގެ އެއްވަނަ ކީޕަރުކަން އަދާކޮށްފައިވާ ކީޕަރު ވެސް މެ. އާދެ، ތި ހީފުޅު ކުރެއްވީ ރަނގަޅަށް. އިމްރާން މުޙައްމަދު. އިމްރާން. އިމްރާން، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑު ޝޯއަށް ވަޑައިގެން ފުރުޞަތެއް ދެއްވީތީވެ އިނގޭތޯ. ޝުކުރިއްޔާ. އަޅުގަނޑު ވަރަށް އުފާކުރާ ދުވަހެއް މިއަދަކީ. އެއީ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ އަޅުގަނޑު ހަމަ މި ގައުމީ ޓީމުގެ ކުޅުންތެރިންގެ ތެރެއިން ހަމަ ޚާއްޞަކޮށް އިމްރާން އަޅުގަނޑާ އެކު މި ވަގުތުކޮޅު މި ފުރުޞަތު އަޅުގަނޑަށް ދެއްވާތޯ ބަލާތާ. މި ކޮންމެއަކަސް މިއަދު ދެން އަޅުގަނޑާ މި ވަގުތުކޮޅު ހޭދަކޮށްލައްވާކަމަށް އަޅުގަނޑު ވަރަށް އުފާކުރަން. ޚާއްޞަކޮށް މި ޕްރޮގްރާމަށް ލިބޭ ވަރަށް ބޮޑު މި ކުރިއެރުމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ އިނގޭތޯ. އާދެ، ހަމަ އަޅުގަނޑަށް ވެސް މި ފުރުޞަތު ދެއްވީތީ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އިމްރާން، މި އަޅުގަނޑަށް ދެން ރާއްޖޭގެ މި ފުޓްބޯޅަ މި ދަނޑުތަކުގަ މި އުޅޭ އިނގޭތޯ، ޓީމްތަކުގަ މި އުޅޭ ކުޅުންތެރިންނަށް ބަލާއިރުގަ އަޅުގަނޑު ފާހަގަކުރި މަޝްހޫރު ކުޅުންތެރިންގެ ތެރެއިން ވަރަށް މަދު ކުޅުންތެރިޔަކު ސަލާމަތްވެފަ ހުރީ އެމީހުންނަށް ވަނަމަކުން ނުކިޔާ އިނގޭތޯ. އަޅުގަނޑަށް ދެން އިމްރާނަށް ވަނަމުން ގޮވާ އަޑު ވަރަށް ނީވޭ. އޮވޭތޯ އަނެއްކާ؟ އަޅުގަނޑަށް ހަމަ ނީވޭތީވެ. މިހާރު ރަށުގަ އުޅޭއިރު ވަނަމޭ ކިޔާ އުޅޭ. ހަމަ ރަށުގެ ހުރިހާ އެންމެންނަށް ވެސް އިނގޭނެ ވަނަން. ދެން އެކަމަކު މާލޭގަ އައިސް މި ބޯޅަ ދަނޑުމަތީގަ އަނެއްހެން ވަނަމަކުން އެހެން ގޮވައެއް ނަހަދާ. ދެން ބައެއް ކުޅުންތެރިން ކިޔާނެ އިއްމަ. ދެން ކުރުކޮށްލާ ދެން ރަށުގަ އުޅުއްވިއިރުގަ ކޮން ނަމެއްތޯ ކިޔަނީ؟ އެއީ ވަރަށް މަޖާ ނަމެކޭ. އައިސް ވެސް އިންނަނީ ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް. މިހާރެކޭ އަޅުގަނޑު ކުޑައިރު ހުންނަނީ ވަރަށް ހިކިކޮށް. ދެން އެކޭ ވަރަށް މަޝްހޫރުވެގެން އައިނުންތޯ ދަނޑިގޭ ޒަކަރިއްޔާ ކިޔާ ކޮންމެސް ޔޫސޭގެ ޑްރާމާއެއް ކަންނޭ ކޮންމެސް އެއްޗެއް ކިޔާނެ. ދެން ކިޔަމުން ކިޔަމުން އެކޭ ޒަކިއްޓެ ސްޓިކް ހައުސް ކިޔާ މިހެން ދިޔަ ގޮތަށް ގޮސް އަޅުގަނޑު ހިކިވީމަ އެކޭ ދަނޑި ރާނު ކުރިން މި ކިޔަނީ ހިކިކޮށް ހުންނާތީ. ކިޔަމުން ގޮސް އެންމެ ފަހުން އޭތި ބަދަލުވަމުން ބަދަލުވަމުން އައިސް ފަހުން ބަދަލުވީ ޑަކީއަށް. ދެން އެއީ ދެން ރަށުގަ ހަމަ މިއުޅޭ ހުރިހާ ރައްޓެހިން ވެސް ކިޔަނީ. ދެން އެކޮށް މިހާރު ދެން މި ހިކިވެގެން ގޮސް އެހެން ވަނަމެއް ހަރުކުރާ ވަރެއް ނުވާނެ. އާ، ދެން އެއަށްވުރެ މާ ރަނގަޅު. އެއަށްވުރެ މާ ރަނގަޅު. މި ޕްރޮގްރާމް ވަޑައިގަތީމަ އަޅުގަނޑުމެން ހަމަ ދަންނަވާލަން ބޭނުންވޭ މި ގައުމީ ދިދަ ޖައްސަވާދެއްވާ. ދެން މި ދިދަޔަކީ އިމްރާނަށް ވަރަށް ފަރިތަ ދިދަޔަކަށް ވާނެ. ގައުމީ ދިދަ އެހެންނޫންތޯ؟ އާދެ، ހަމަ ގިނައިން މޭ މަތީގަ އަބަދުވެސް ކަހަލަ ގޮތަކަށް އަބަދުވެސް އިންނަ ދިދައެއް ތީ. މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. އަޅުގަނޑުމެންގެ ނަސީބަކީ އިސްލާމް ދީން. އަޅުގަނޑުމެންގެ ފަޚުރަކީ އަޅުގަނޑުމެންގެ މިނިވަންކަން. އަޅުގަނޑުމެންގެ ތަރިކަޔަކީ ދިވެހި ބަހާ ދިވެހިންގެ ރީތި އާދަކާދަ. ޝައްކެއް ނެތް، އެއީ ދިވެހި ދިދަ. ދިވެހިންގެ ޤައުމީ ދިދަ. ފެއްސާ ރަތާ ހުދުން ޖަރީވެފަވާ ޤައުމީ ދިދަ. އެ ދިދައިން އަޅުގަނޑުމެންގެ ގުޅުން އިތުރުކޮށްދޭ. އަޅުގަނޑުމެންގެ ލޭ ހޫނުކޮށްދޭ. އަޅުގަނޑުމެންގެ ޤައުމީ ރޫޙު އާލާކޮށްދޭ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އެންމެ ރީތީ ދިވެހި ދިދަ. އެންމެ އިޙްތިރާމް ކުރެވެނީވެސް އެ ދިދަޔަށް. އަޅުގަނޑުމެން ޤުރުބާން ވާނީވެސް އެ ދިދަޔަށްޓަކާ. ކޮބާތޯ އެންމެ ދުރު ހަނދުމަފުޅަކީ އިމްރާން؟ އާދެ، އެންމެ ދުރު ހަނދާނެއް ހުންނަނީ އެހެން ހަމަ ސްކޫލުގަ އޭރު އުޅުނުއިރު އުޅޭނެ އަބަދުވެސް ވަރަށް މޫދު ތެރޭގަ މިހެން އެކެ އެ ހުންނަ ރިޔާ ދޯނި ފަހަރު ކުނބަށް އަރާ. އެ ދެން ނޭނގެ ކީއް ކުރަން އޭރު ކުރާ ކަމެއް ކަމެއް ވެސް. މި ހަމަ އޭގެ ތެރޭގަ އަޅުގަނޑާ އެއްކޮށް މި އުޅެނީ. މިހާރު އަޅުގަނޑުމެންގެ މެމްބަރު އަހުމަދު ތޯރިޤް، ތޯރިޤް ޓޮމްއާ. ދެން މި ލަވަ ކިޔަން މި އުޅެނީ ނޫންތޯ ވަރަށް މަޝްހޫރު ބޭފުޅެއް މިހާރު އަބްދުﷲ ޒައީމް. ޒައީމް. އޭނަޔާ. ދެން މިކަހަލަގެ ދެން އުޅޭނެ މާފުށި އަލީ ކިޔާ ކުއްޖަކާ މާމިގިލި އަހުމަދު ޝިފާއުއާ. ދެން މީ އަޅުގަނޑުމެން އެންމެ އެއްކޮށް އޭރު އެންމެ ކުރީއްސުރެ ފަށައިގެން ސްކޫލްގަ އުޅުނުއިރު އެއްކޮށް އުޅޭ ކުދިންނަކީ. ދެން ދެން އެކޭ މި ދޯނިފަހަރުގަ ކުނބަށް އެރުން އޭރު ދެން ވަރަށް ގިނަ. އޭރު ވަރަށް ގިނަ ކުރާ ކަމެއް. ދެން އަނެއްކާ ގަސްގަހުން އެކޭ ފަތިސް ނަމާދު ކޮށްގެން ކުންނާރު ހޮވަން ދިޔުމާ. އެ ހަނދާންތައް ވަރަށް ހުރޭ. ތި ކުނބަށް އެރުމާ މިއަދު ގޯލް ބެލެހެއްޓުމާ އިނގޭތަ އެއްވެސް ގުޅުމެއް އެބައޮތްކަމަށް ގަބޫލު ކުރެވޭތަ؟ ނޫނޭ، އޭކަ ދެން އޭރު ދެން ހަމަ އެންމެ މައްޗަށް އެރެނީ ކާކަށް ހޭ ކިޔާ އެގޮތަށް އަރަނީ ދެން. މި ދެން ބައެއް ކުދިން އުޅޭ އިނގޭތަ މި ކުޑައިރުގަ ވަކި ކަމެއް ބޭނުންވެގެން ވަކި އެއްޗެއް ބޭނުންވެގެން ވަރަށް ގިނަ ދުވަހު މި އިންތިޒާރު ކުރަން ޖެހޭ ކުދިން އިނގޭތަ. ބައެއް ކަންތައްތައް ހަމަ ވަރަށް ދިގު އިންތިޒާރު ކުރީމަ ނޫނީ ކާމިޔާބެއް ވެސް ނުވޭ. ވަރަށް ފާހަގަކޮށްލެވޭ ކަމަށް ވެދާނެ ތެދެއްތޯ؟ އާދެ، ހަމަ އެގޮތަށް ކުރީގަ ހަމަ އެ ބޯޅަ ކުޅެން މި ފުޓްބޯޅައިގެ ކަންތައްތަކުގަ ރަށުގަ މި އުޅޭއިރު ހަމަ އެއްގޮތަކަށް ބޫޓެއް ނުގެންގުޅޭނެ އެއްވެސް ކުއްޖަކު. ހަމަ ހުސްފަޔާ ހުރިހާ ކުދިން ކުޅޭނެ. ދެން ކުޅެން މިހެން އުޅޭނީ. ދެން ހަމަ އެހެން އުޅޭއިރު ގޮސް ގާބުރި ބުރީގަ ޖަހާ ފައި ހަލާކުވުމާ މިކަހަލަ މަގުމައްޗަށް އޭރު ނޯންނާނެ ބޯޅަ ކުޅޭކަށް ވަކި ތަނެއް. ފުޓްބޯޅަ ކުޅެންވީމަ ހަމަ ގޭ ދޮރުމަތިން ކޮންމެ ތަނެއް ވެސް ރަނގަޅު. ދެން ހަމަ ކުޅެން ފަށަނީ. ދެން އެހެން އުޅުމުގެ ތެރޭގަ އަސްލުގަ ބޫޓެއް ދެން މަޑުމަޑުން ކުދިންތައް ބޫޓަށް އަރަން ފަށައިފި ދެން. އޭރު އަޅުގަނޑުމެން ކަންތައް ހުންނަ ގޮތުން ދެން ބައްޕަމެން އޭރު އުޅެނީ މަހަށް ގޮސް. ދެން ވަރަށް ގިނަ ދުވަސްކޮށްލާ އަންނާނީ. ގާތްގަނޑަކަށް މަހަކު ދެފަހަރު ގޮތަކަށް މި ފެންނަނީ. ދެން ބޫޓެއްގެ ވާހަކަ ފުރަތަމަ ދެއްކޭނީ ލާނެ ގަމީހާ އެއްޗެހި ވެސް ރަނގަޅަށް ބަރާބަރަށް އެހެން ލިބޭނަމަތާ. މަންމަ ފަހާނީ ދެން ފަހައިގެން މަންމަ ފަހާ އެއްޗެހި އޭރު ލަނީ ވެސް. މަންމައަކީ ފެހުންތެރިއެއް. މަންމައަކީ ފެހުންތެރިއެއް. ދެން އެހެން އުޅުމުގެ ތެރޭގަ އަޝްރަފް ކިޔާ ކުއްޖެއް އުޅެނީ ރަށުގަ އޭރު. ދެން ހަމަ އޭނަ އެއްދުވަހު ދީފި ބޫޓެއް. އިމްރާން އަރަންވީނު ހަމަ ބޫޓަށް ކިޔާ. ދެން އެވަރެއް ވެސް ނޫން އޭނަގެ ފަޔާ އަޅުގަނޑު ތަންކޮޅެއް ތަފާތުކޮށް އުޅެނީ. ދެން ހަމަ ބޮޑު ބޫޓަކަށް އަރައި އުޅެލާ އެ ފުޓްބޯޅަ ކުޅޭ ވައްތަރެއް އޮފީސް ފާޑަކަށް ތަންކޮޅެއް ގޮތަކަށް އިން ބޫޓެއް. ދެން ހަމަ ރަނގަޅު އޭގެން ބޯޅަ ކުޅެން ފެށީ. ދެން އެ ހަމަ ގޯލްޑް ކަޕް އޭރު ހުންނަ އެންމެ ކުރީގެ ފޮތި ބޫޓު އެ ފާޑަކަށް އިން ބޫޓެއް. ދެން އޭގަ އެންމެ ފުރަތަމަ ކުޅެން ފެށީ. ދެން އަންގި ވެސް އޭރު ރަށަކުން ނުވެސް ލިބޭނެ ދެން. އަންގި ފުރަތަމަ ލިބުނީ ކިހާ ތަނެއްގަތަ؟ އަންގިއެއް ފުރަތަމަ ލިބުނީ އެ ސްކޫލް މުބާރާތް ކުޅެން ވެގެން. އެ ކީޕަރަކަށް ބަދަލުވީ ވަކި ހިސާބަކުން ވިއްޔާ. މި ކުރިން ފޯވަޑަށް ކުޅުނު މީހެއް. ދެން އެހެންވީމަ އަންގި ބޭނުމެއް ނުވާނެ. ދެން ސްކޫލް މުބާރާތަށް އަންގިއެއް އޭރު ހަމަ ސްކޫލް ވަރަށް އެ ހައުސް މިސްޓްރެސް އެ ހޯދަދީ އަންގިއެއް. މި ކުޑައިރު އިނގޭތޯ އިމްރާނު މި ހަމަ އެންމެ ތުއްޕުޅުއިރުގައި މި ފުޓްބޯޅައިގެ ތެރޭ އުޅުއްވިކަން އެބަ އެނގޭ. ދެން އޭރުވެސް ހަމަ މި އެކުވެރިންނާއެކު ފުޓްބޯޅަ ކުޅުއްވުމާ ދެން ހަމަ ކުޅިވަރުގެ އެ ހަނދާންތައް އެބަހުރި. އެއްވެސް އިރެއްގަ މި ޚިޔާލަށް އައިތޯ ނޫނީ އެއްވެސް މީހަކު އޭރު ބުނިތޯ މި އިމްރާނަކީ ރާއްޖޭގަ މި ފެންވަރަށް ފުޓްބޯޅައިގެ ފާހަގަކުރެވޭނެ މީހަކަށް ވެދާނެ ނޫނީ ވިޔަ ފުޓްބޯޅައިގެ ހުނަރު މިހާވަރަށް އެބަހުއްޓޭ ނޫނީ މިކަހަލަ އިލްހާމެއް ވިތޯ؟ ނޫނޭ، އޭރަކު، އޭރު ހަމަ ގިނައިން އިންނަނީ ބާކީ ވެފަ. އަނެއްހެން ބުނަންޏާ ފޯވާޑަކަށް ކުޅުނު އިރަކު ނާރޭ ތަންކޮޅެއް. އަޅުގަނޑު ވާގޮތަކީ އެ ރަށުގަ އުޅުނު އިރު އެ ހުންނަނީ ވަރަށް ކުޑަކުޑަކޮށް. ގްރޭޑް 7އަށް އައިއިރު ވެސް އެކެ ލައިނު ދިގުން ކުރަން ހަދާލާއިރު އެންމެ ކުރު. އެންމެ ފަހަތުގަ. ދެން އެހެންވީމަ އެއްވެސް މި ބުނީ ކުޅިވަރުގަ ވެސް އަނެއްހެން މި ފުޓްބޯޅަ ތެރޭގަ ވެސް ލައްވައެއް ނުލާ. ވޮލީއަކަށް ލައްވައެއް ނުލާ. ދެން ކުރުވީމަކަށް ނުވާނެތާ. ކުރުވީމަކަށް ނުވާނެ. ދެން އެހެން ހުރެފަ އަޅުގަނޑުމެން އޭރު ސްކޫލު މުބާރާތް ފަށަން ވެގެން އިންޓަ ހައުސް މުބާރާތް ފަށަން އުޅުނީ. ދެން އުޅޭނެ އަނެއްހެން ގުރޫޕެއް ހަދައިގެން ރަށު ތެރޭގަ އެހެން އެއް ގުރޫޕާ އަނެއް ގުރޫޕާ ކުޅޭނެތާ މެޗު. ދެން އޭގެ ކީޕަރަކަށް ހުރީ ނާޝިދު. އެ ދިގުރަށު ކުއްޖެއް ކިޔަވަން އައިސް ހުރި. ދެން އޭނަގެ އަތް ހަލާކުވެއްޖެ. ދެން ބުނެފި. ދެން އަނެއް އޭރު އަނެއް ސްކޫލް އިންޓަ ހައުސް ވެސް ފެށެން ކައިރިވެފަ އޮތީ. ހަލާކުވީމަ ދެން ބުނެފި ދެން އިމްރާނު ކުޅެންވީނު ކީޕަރަކަށް. ދެން އޭރު ފޯވާޑަށް ކުޅުނުއިރު އާންމުކޮށް މި އިންނަނީ ބެންޗުގަ. ބެންޗު ހޫނުކުރާ ގޮތަށް ހަމަ އިންނަނީ އެތާނގަ. ދެން ބުނީމަ އަޅުގަނޑު ބުނެފިން އާ ދެން ބާކީވާ މީހާ އިންނާނީ ކީޕަރަށްތާ. ދެން އެގޮތުން ވެސް ދަނޑަށް އެރޭތޯ؟ ބުނެފިން އާ މައްސަލައެއް ނެތޭ. އަޅުގަނޑު ކުޅެލަފާނަމޭ ކީޕަރަކަށް. ދެން އެ ހިސާބުން ފެށީ އަސްލުގަ މި ކީޕަރަށް ކުޅުން. ދެން އެފަހަރު އިންޓަ ހައުސް މުބާރާތުގަ ހަމަ ކުޅެގެން އެންމެ މޮޅު ކީޕަރަކަށް ލިބުނީ. ދެން މާ މޮޅު ކީޕަރަކަށް ވީ އެ ހިސާބުން. ދެން ހިތަށް އެރީ އެގޮތުންނޭ ދެން ކުރިއަށް ދާނީ. މި އާއިލާ ކިތައް ބޭފުޅުން ތިއްބަވާ އިމްރާން؟ އާއިލާގެ އަޅުގަނޑުމެން މި ތިބެނީ އަޅުގަނޑަކީ ހަތަރުވަނަ. ދެން ޖުމްލަ އެއްކޮށް މި ތިބެނީ ނުވައެއް. އެ ތިން އަންހެން، ބޮޑު އާއިލާ. ތިން އަންހެން ކުދިންނާ ހަ ފިރިހެން. އިމްރާން ކިތައް ބޭފުޅުން ތިއްބެވި؟ އަޅުގަނޑުގެ ދެ އަންހެން ކުއްޖަކާ ފިރިހެން ކުއްޖެއް. ކުޑައިރުއްސުރެސް ދެން ގޭގަ އެންމެނާ ގުޅިގެން ވަރަށް އެކުވެރިކޮށް ގޭގެ ހުރިހާ ކުދިންނާ އެއްކޮށް މިހެން އެ ވަރަށް އެކުވެރިކޮށް އުޅުނީ އަޅުގަނޑުމެން އެންމެންވެސް. ދެން އިމްރާނަކީ އަޅުގަނޑުމެންގެ ގޭގެ ދެން ހަތަރުވަނަޔަށް ހުރި ކޮއްކޮ ދެން އަޅުގަނޑުމެން. ދެން އޭނާ ކިޔަވަމުން އައިސް ދެން ހަމަ ކިޔެވުން ވެސް ރަނގަޅު. ދެން ގޭގެ ކުޅުމާ އެކު މަސައްކަތް ކުރުމާ ގޭތެރޭގެ މަސައްކަތް މަންމައަށް އެހީވެ މަސައްކަތްތައް ވެސް ކުރޭ. ރޮށި ދިޔަ އެކަހަލަ ކަންތައް ވެސް ކުރޭ. އެއްވެސް އަންހެން ކުއްޖެއް އަޅުގަނޑުމެންގެ އޭރަކު ނުތިބޭ، ހުސް ފިރިހެން ކުދިން ތިބީ. ދެން އޭރު މަންމައަށް އެހީވުމާ، ދެން ބައްޕަ ރަށަކު ނުހުންނާނެ. މަންމައަށް އެހީވުމާ ހުރިހާ ކަމެއްގަ ވެސް އަޅުގަނޑު އެއްކޮށް މަސައްކަތްކޮށް އުޅެނީ. ދެން ކިޔެވުން ވެސް ވަރަށް ރަނގަޅު، ސްކޫލަށް ދިޔުމާ ދެން ކަންތައްތަކުން ވެސް ހަމަ ކިޔެވުން ވެސް ރަނގަޅު. ދެން ވަރަށް އެކުވެރިކޮށް އަޅުގަނޑުމެން އެންމެން ވެސް އުޅެނީ. މި އިމްރާން ހިންގަވާ މި މި ސައިތައްޓަކާ ދިމާއަށް ދަމާ. މި ސައި ކިހިނެއްތޯ މިގަޑިއަށް ރަނގަޅުތޯ؟ ރަނގަޅުވާނެ. ފަހަރެއްގަ ފުޓުބޯޅަ ކުޅުންތެރިން މި ވަކި ގޮތަކަށް ފަރިއްކުޅުމާ އެއްޗެހި މިހެން ބައްޓަން ކުރައްވައިގެން އުޅުއްވާ ބޭފުޅުންނަށް ކަޅު ސައި ރަނގަޅު ވެސް އިނގޭ އަޅުގަނޑަކަށް ދެން ނޭނގެ. ސައި ހަމަ މައްސަލަ ނޯންނާނެ ދެއްތޯ؟ ސައި ވަރަށް ގިނަ ބޮވޭ އެއްޗެއް އަޅުގަނޑު. ފުރަތަމަ ސްކޫލަކީ ވެސް ރަށު ސްކޫލް އެހެން ނޫންތޯ؟ މި ބައެއް ކުދިންނަށް ވަރަށް ފާހަގަކޮށްލެވޭ ޓީޗަރުން، މުދައްރިސުން ތިއްބަވާ އެކުދިންގެ ޝަޚްޞިއްޔަތު ބައްޓަން ކުރަން. އެބަ ތިބިތޯ އެކަހަލަ ބޭފުޅުން ކޮޅެއް؟ އާދެ، އަޅުގަނޑުމެން ހަމަ އޭރު ސްކޫލުގަ އުޅުނުއިރު އަޅުގަނޑު ވަރަށް ތަފާތު އެހެން ކަހަލަ ގޮތްގޮތަށް އުޅެވޭ ކުއްޖެއް މީ. މިބުނީ އެއްވެސް ގޯސް ގޮތަކަށް އުޅެނީކީ މާ ބޮޑަށް ރަނގަޅުވަނީ ކަންނޭނގެ. މިހާރަކީ ދުވާލު ހަތަރު ދަމު އެހެން ސްކޫލް ނިންމާލާ ދެން ލިބޭ ވަގުތުގަ ވެސް މޫދަށް އެރި، މޫދު އަތިރިމަތީގަ އެހެން ނަނު އެއްލާ އެހެން އުޅެވޭނެ. އޭގެ ބައްޕަ މަސްވެރިއެއް ވީމަ ދެން މަސްވެރި ގޭތެރެ އޭރު އަޅުގަނޑު ހަނދާން ހުރޭ ދެން ވަރަށް ކުރީގަ އަޅުގަނޑުމެން އަތަށް ބައްޕަ ހުންނާނެ ދީފަ. އޭރު މަސް ބާނަން ދާން އުޅޭ ވަރުން ދޭނެ. ކަނބާރެއްގަ ހަމަ މޮހޮރު އެއްޗެހި ގުދުކޮށްފަ އޭރު ދެން ބުޅި ނުލާ. މޮހޮރެއް ގުދުކޮށްފަ ލާފަ ބުނާނެ ބޮނބި އޭރު ހުންނާނެ ބޮނބިތައް ކާރި ހެއްލިފަ ހުންނަ ބޮނބިތައް. އޭގެ ތެރެއަށް އެއްލައިގެން މިހެން ދަމައިގެން ވެސް އޭރު މަސް ބާނަމޭ. އެ ބޮނބިގަނޑު އަޅައިގެން އަންނާނެތާ. ދެން އެގޮތަށް އުޅުނު ހަނދާން ވެސް ވޭ. ދެން އެހެން އުޅެފަ. ދެން މި ވާގޮތަކީ އަތިރިމަތީގަ އެހެން އުޅެފަ ފުދޭވަރަކަށް ވަރުބަލިވެފަ ހުންނާނެ މޫދަށް އެރިލާ އެހެން އުޅެފަ އައިސް. ދެން ވާގޮތަކީ ވަރަށް އަވަހަށް ނިދެނީ. 7 ޖަހާއެކު އޭރު ނިދޭނެ. ދެން އޭރު އަޅުގަނޑު ޕްރިންސިޕަލަކަށް ހުންނާނީ އަބްދުލް ހަލީލް ހަމަ ރަށު ބޭފުޅެއް. ދެން ސައީދާ ޓީޗަރ އެ މިސް އޭރު އަބްދުލް ހަލީލް ކައިވެނިކޮށްގެން އުޅޭނެ. ދެން ހުންނާނެ ޓީޗަރަކަށް އަޅުގަނޑުމެން ކުލާސް ޓީޗަރު އެއީ. ދެން މި ވާގޮތަކީ ހުންނަނީ ފިލާވަޅު ނުނިމި. އެހާ ކުރިން ނިދަންޏަކާ ނުނިމޭނެތާ ފިލާވަޅު. ދެން އެއްދުވަހު ހަމަ މިހެން ނިދަން އޮއްވާ އައިސް މީހަކު ގޮވާލީމަ ބަލާލިއިރު މިހިރީ މިސް އައިސް. މިސް. ދެން އަޅުގަނޑު ބުނީ ކިހިނެއްވެގެން ހޭ ތިއައީ ދޯ؟ ބުނީ އިމްރާނު ފިލާވަޅެއް ނުނިންމޭ، އެހެންވީމަ ކީއްވެގެންތޯ ބަލަންވެގެންނޯ މިއައީ. ކޮންމެ ދުވަހަކު ބުނަނީ ނިދިގެން ފިލާވަޅު ނެހެދެނީ. އެހެންވީމަ ނިދިތޯ ބަލާލަންވެގެން ދެން މިރޭ ހިނގާރޭ މިސްއާއެކު ފިލާވަޅު ހަދާލަން. ދެން އޭގެ ފަހުން ތަންކޮޅެއް ލަހުން ނިދަން ފެށީ އަނެއްކާ. 8 ޖަހާލަކުން މިހާރު މަދުކޮށްލާ ނިދަން. ދެން ހަމަ ފުޓުބޯޅައިގެ ތެރެއަށް މި އާދެވުނުއިރު ހަމަ އެ އަޅުގަނޑުމެން މި އަނެއްހެން ކިޔަންޏާ އާމިނާފުޅު ދާތާ އެއީ. އެއީ އަޅުގަނޑުމެންގެ ހަމަ މި ހިސާބަށް އާދެވުމުގަ ވަރަށް ބޮޑު އެހީތެރި. ކައްދާނިކެ ދާތަޔާ. އޭރު ތިބޭނެ ވަރަށް ދުވަސްވެފަ ތިބޭ. މިހާރުވެސް ހަމަ ޓީޗިން އެ ކަންތަކުގަ އުޅެނީ. ދެން އެ ބޭފުޅުން އެ ޓީޗަރުންތައް ހަމަ ވަރަށް އެހީވެ. ދެން އޭރުގެ ޕްރިންސިޕަލްއާ ހަމަ އެއްކޮށް. ހަމަ އެ ހުރިހާ ބޭފުޅުން އިނގޭތޯ ޝުކުރު އަދާކުރަން. އަޅުގަނޑު ހަމަ ބައިވެރިވާ އިނގޭތޯ އިމްރާނާ އެކީގަ. ހުރިހާ ބޭފުޅުން ހަމަ ސާބަސް ދަންނަވަން އިނގޭތޯ. އިމްރާނަށް މިއަދު ހިސާބަށް ވަޑައިގަތުމުގަ ތިބޭފުޅުންގެ އެހީތެރިކަން އިންތިހާ ލިބިފަ ވާތީ އިނގޭތޯ އެކަން ފާހަގަކުރެވިގެން ދިޔައީ. މި ސްކޫލްގަ އުޅުއްވިއިރުގަ އޭރުގެ ދެ ބައި ހަނދާންތަކުގެ ވާހަކަ ތި ވިދާޅުވީ. މި ރަސްމީކޮށް ހިންގި އިތުރު ހަރަކާތްތަކެއްގަ މި ބައިވެރިވުމުގެ ފުރުސަތު ލިބިވަޑައިގެންނެވިތޯ ފުޓުބޯޅަ ފިޔަވާ؟ ފުޓުބޯޅައިގެ އިތުރުން ތިބުނު ސްކޫލުގަތޯ؟ ސްކޫލުގަ. ސްކޫލުގަ ހަމަ އަޅުގަނޑު އޭރު ސްކޫލު ދައުރުގަ ފުދޭވަރަކަށް ހަމަ މި އެކްސްޓްރާ ހުރިހާ ކަންތައްތަކެއް ބައިވެރިވަން. އޭރު އޮންނާނެ ހަމަ އެކަމަކު ރޭގަނޑު 7 ޖަހާއިރު ނިދާއިރުވެސް މައްސަލަ ނުޖެހޭތަ؟ އާދެ، އޭރު ދެން ދުވާލު ދެން އޮންނާނީ. ދެން އެއީ ތަންކޮޅެއް ކުރި ހަމަ، ތަންކޮޅެއް ކުޑައިރު. ދެން ފަހުން ހަމަ އެ 7 ހިސާބުން، އެ ހިސާބުން އައިސް ހަމަ އޮންނާނެ ހައުސްތަކަށް ބަހާލާފަ އަނެކެތި މި ޕްލޮޓު ހެއްދުން ވެސް. ދެން ކަބް ސްކައުޓުގެ ހަމަ ހުރިހާ ހަރަކާތްތަކެއްގަ އުޅުނީ. އުޅެފަ ދެން ހަމަ އައިސް ދިވެހި އިންގްލިޝް ލިޓަރަރީ އެ ކަންތައްތަކުގެ ދެ ޖަމިއްޔާ ހަދާ އޭގަ ވެސް އުޅުނީ. އުޅެފަ ދެން ހަމަ 1998 ވަނަ އަހަރުގެ މަހިބަދޫ އެ އަލިފްދާލު އަތޮޅު ތައުލީމީ މަރުކަޒުގެ ސްކޫލް ކެޕްޓަންކަން ވެސް ކުރީ އަޅުގަނޑު. އެހެންދޯ؟ އެހެންވީމަ އެ ކިޔެވުމުގަ ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް ހުރިހާ ކަމެއް ވެސް ގެންދިޔަ ހުރީ. މި މާލެ ތި ވަޑައިގަތީ ފުރަތަމަ ވެސް ސްކޫލް ނިންމާފަ އެހެން ނޫންތޯ؟ ސްކޫލް ނިންމާފަ ހަމަ ފުޓުބޯޅަ ކުޅެން މާލެ. ފުޓުބޯޅަ ކުޅެން 1999ގަ. އީގަލްސް ހަމަ އައީ. ފުރަތަމަ މި އީގަލްސް ކިހިނެއްތޯ އެ ފުރުސަތު ލިބިވަޑައިގަތީ؟ އެ ފުރުސަތު ވެސް އަޅުގަނޑަށް މި ލިބުނީ މިކޮޅުން އޭރު ހަމަ ވަރަށް ފޯރިގަދަކޮށް ރަށުގަ ބާއްވާނެ ޒުވާނުންގެ މުބާރާތް. ދެން ސްކޫލު ކުދިންނަކަށް ނުކުޅެވޭނެ އެ މުބާރާތުގައި. އެއްވެސް ސްކޫލު ކުއްޖަކަށް އޭރަކު ނުކުޅެވޭނެ މުބާރާތެއް. ދެން އެހެންވީމަ އެ ސްކޫލުގަ ހަމަ އެ އިންޓަ ހައުސް މުބާރާތުގަ ފުދޭވަރަކަށް ރަނގަޅަށް ގޮސް ހަމަ ތިން ހަތަރު އަހަރު ހަމަ ގައުމީ އަނެއް މި މޭން އޮފް ދަ މެޗަކަށް އަނެއްކާ އެންމެ މޮޅު ކީޕަރުކަން ހަމަ ގިނަ މެޗުތަކުގަ ލިބި. އެހެން ވަރަށް ދެން ހަމަ އަނެއްހެން ތަފާތު ގޮތަކަށް ގޮސް މޮޅުވެގެން ދިޔައީ. ދެން އޭގަ ހަމަ ރަށުގެ ބައިވަރު މީހުންތައް ހަމަ ވަރަށް އެހީވޭ އޭރު. ދެން ރަށުގަ ވެސް ވަރަށް އުނދަގޫ ކަމެއް ގިނަ ކީޕަރުން. ގިނަ މީހުން ބޭނުމެއް ނުވޭ ކީޕަރަކަށް ކުޅޭކަށް. ލަނޑެއް ނުޖެހޭ. ލަނޑެއް ނުޖެހޭނެ. ދެން އެހެން އުޅެފަ ހަމަ މިކޮޅުން އޭރު އެ ރަށުގެ އޮންނަ ޒުވާނުން މުބާރާތަށް ދާނެ. ހަމަ މާލޭން ކުޅުންތެރިން ވެސް ކޯޗުން ވެސް. އަތޮޅު މުބާރާތް. އެ ހަމަ ރަށުގަ ބާއްވާ ޒުވާނުންގެ މުބާރާތް. ދެން އެ މުބާރާތަށް ޔަންގް ފްރެންޑްސް ކިޔާ ޓީމެއް އޮންނާނެ އޭރު. ދެން އެ ޓީމަށް ދާނީ މި އިންތި، އީގަލްސް ހިސާބު އިންތި. ދެން އައްމަޑޭ. އެ ދެމީހުން އާންމުކޮށް ހަމަ ދާނީ. ދެން ގުރާއިބެމެން ވެސް އޭރު ގޮސް ކުޅޭނެ ހަމަ ޔަންގް ފްރެންޑްސް. ދެން އެ މީހުންނާއެކު ގިނަ މިހެން އުޅެވެނީ. އުޅުމުގެ ތެރޭގަ ދެން އެފަހަރު 97ގަ ހަނދާން ވަނީ. ދެން ޕްރެކްޓިސްއަށް އެމީހުންނާއެކު ބައިވެރިވިން. ބައިވެރިވެގެން ދެން އެހެން އުޅެފަ އެމީހުން ބުނެފި މިއަންނަ އަހަރު ތަށި ލިބޭނެ އިމްރާން ހުރެއްޖެ. އެ ކީޕަރެކޭ ނެތީ މިހާރު. އެހެންވީމަ މިއަންނަ އަހަރަށް ރެޑީވާން. އޭގެ ކުރިން ދުވަހަކުވެސް ތަށި ލިބުނު. ދެން 98ގަ ހަމަ ވަރަށް ރަނގަޅު. 99ގަ، އެ ހަމަ 97ގަ ފުރަތަމަ އެމީހުންނާ ދިމާވި. ދެން 98ގަ ހަމަ އައިސް އެމީހުންނާއެކު ޕްރެކްޓިސް ކުރި. ކޮށްފަ އަނެއްކާ 99ގަ މުބާރާތުގަ. 98ގަ މުބާރާތު ނިންމާފަ ވިއްޔާ އޮތީ. ދެން އޭތި ނިންމާފަ ހަމަ މީހުން ބުނެފި ހިނގާށޯ ތިމަންނަ ފުރުސަތު ހޯދަދޭނަމޯ މާލޭގަ އީގަލްސްއަށް ކުޅެން. ޓްރައި ކޮށްލަން ދާންވީނު. ދެން ވަރަށް އާދޭސް ކުރީމަ ބުނެފި ދެން މަންމަމެން ބައްޕަމެން ގަބޫލިއްޔާ ދާނަމޭ. އޭރު ހަމަ ސްކޫލް ނިމުނުތާ ކައިރީގަ ވީ. ދެން އެގޮތުން އެމީހުން ދެމީހުންގެ އެދުމުގެ މަތިން އައީ އަސްލު. އެ ދެމީހުން ގޮވައިގެން އައީ ވެސް. ފުޓްބޯޅަ މި ރާއްޖޭގަ ދެން ވަރަށް ފަހަކާ ޖެހެންދެން ވެސް މި ހުސްއެކަނި ފުޓްބޯޅަ ކުޅެގެން ދިރިއުޅުމުގެ ކަންތައްތައް ހަމަޖެއްސުން މީ ފަސޭހަކަމަކަށް ނުވޭ. ދެން އެކަމަކު އަޅުގަނޑަކަށް ނޭނގެ ދެން މިހާރު ކިހިނެއް ކަމެއް އިނގޭތަ؟ މި އޭރު އަދި އަމުދުން އެއީ އެހާ ފަސޭހަކަމަކަށް ނުވާނެ ކަންނޭނގެ އަލަށް ސީދާ ފުޓްބޯޅަ. ކިހިނެއްތޯ އޭރު ވަޒީފާއަކަށް ވަންނަވާ މިކަހަލަ ކަމެއް ކުރިޔަށް ގެންދެވީ؟ އޭރު ހަމަ ފުރަތަމަ އެ 99ގަ އައިސް ކުޅުނު އިރު ހަމަ ހިލޭ ސާބަހަށް އަނެއް އެ މީހުން ދެން އެ ކެއުމާ ހުރުމާ ހަމަޖައްސަދީފަ އޮންނަނީ. އެ މީހުން ހަމަ އެ އުޅުނު ގެއިން. ދެން އަނެއްހެން އެއްޗެއް ބޭނުންވީމަ އެއްޗެއް ގަނެލަން ލާރި ދެނީ. ދެން ހައްތާވެސް ބައްޕަ އަތުންތާ ހޯދަން ޖެހެނީ. ދެން ހަމަ ގުޅައިގެން ބައްޕަ ލައްވާ ލާރި ގެންނަނީ. ދެން އެކަމާ ހިތްހަމަ ނުޖެހުންތަކެއް ވެސް ދެން ބައްޕަ ވެސް ބޭނުމެއް ނުވާނެތާ ހަމަ ގޮސް ކުޅެން ހުންނާކަށް ލާރި ނުލިބޭ ގޮތަށް ބޮޑުވެފަ ހުރި ފިރިހެނެއް. ދެން އެ މައްސަލަ ޖެހިގެން އަޅުގަނޑު ހަމަ ފުރަތަމަ މުބާރާތް ނިންމާ ދިޔައިން ރަށަށް ވެސް. ދެން ބައްޕަ އޭރު ބޭނުން ނުވަނީ އެގޮތަށް ކުޅެން ހުންނަން. ދެން އަނެއްކާ މިކޮޅުން އީގަލްސްގެ ފަރާތުން ގުޅައިފި އަނެއްކާ އަނެއް މުބާރާތްތައް ކުޅެން ވާއިރަށް ކީޕަރު ރަނގަޅު މީހަކު ހޯދަން ބޭނުންވާތީ. ދެން ގުޅައިގެން އެ އަހަރު ނިމެންދެކަށް އަސްލު ފޮނުވީ ބައްޕަ. 99 ނިމެންދެކަށް މާލެއަށް ފޮނުވީ. ދެން ނިންމާފަ ދެން ވަޒީފާއަކަށް ދާނީއޭ ބުނީ. ދެން ފިހާރަ ހިންގަން ވިޔަސް ރަށުގަ ހުންނަން ވިޔަސް މަހަށް ދާން ވިޔަސް ތިކަން ކުރާނެ ކަމެއް ނެތޭ. ތީ އެއްވެސް ކަހަލަ އާމްދަނީ އެއްޗެއް ލިބޭ މަސައްކަތެއް ނޫނޭ. ދެން އެހެންވީމަ އެ ސީޒަން ނިންމާފަ ރަށަށް ދިޔައީ ހަމަ. ގޮސް ދެން ނާންނަ ގޮތަށް ހުރީ މިކޮޅަށް. ދެން ހުއްޓާ މި އޭރު ދަމުން އަންޑަރ 23 ސްލޮވޭކިއާ ޓީމަކާ އެކު މެޗެއް ކުޅެމެ، އެ މެޗު ކުޅެފަ ދެން ފުރައިގެން ދިޔައީ. އޭރު އަންޑަރ 23އަށް ދެން ލައްވާލާފަތާ އޮތީ. ދެން ގޮސް ހުއްޓާ ގުޅަނީ މިކޮޅުން އެފްއޭއެމުން. އޭރު އިސާގު އީސާ އިންޖަރީ ވެގެން ކަންނޭނގެ. ގައުމީ ޓީމު އޭޝިއަން ކަޕް ކޮލިފައިން މެޗުތަކެއް އޮތީމަ. އޭރު ދެން މޮބައިލް ފޯނެއް ނޯންނާނެ. ފޮނުވަދޭށޭ ކިޔާ އަތޮޅު އޮފީހަށް ކަންނޭނގެ ގުޅީ. ދެން އަޅުގަނޑު އޭރު ހުރީ ދަނގެތީގަ މުބާރާތެއް ކުޅެން ގޮއްސަ. ދެން މުބާރާތް ނިންމާލާ މަޑުކޮށްލައިގެން ހުރީ ޗުއްޓީ ހަދާލަން. ދެން ދަނގެތީ އޮފީހުން މި ބުނަނީ އިމްރާން ވަރަށް އަވަހަށް ހޯދަން ވެގެން އެބަ އުޅޭ އަތޮޅު އޮފީހުން. އަޅުގަނޑު ގޮސް ކުށްވެރިވެފަ ކަމަށް ވާނެ. ފޯނު ކައިރިއަށް ދިޔައިމަ ބުނީ މިހާރު މާލެއިން ގުޅާފަ އެބައޮތޯ. އަނެއް މާލެއަށް ދާން މި ގައުމީ ޓީމަށް ނަގައިގެން. އަޅުގަނޑު ބުނެފިން ދެން ތީ ގައުމީ ޓީމު ކަމެއް ނޫނޭ. ތި އުޅެނީ އަންޑަރ 23 ކޮންމެސް މުބާރާތެއް. އެހެންވީމަ ތީ ކަން ނެތޭ ދެވޭކަށް. މިހާރު މިހިރީ ވަޒީފާއަށް ދާން ވެގެން އައިސް. ދެން ބައްޕަ ބުނެފި އަންނާށޭ ރަށަށް. ދެން ރަށަށް ގޮސް ދިޔައިމަ ބުނީ ދެން މިހާރު އެކޮޅުން ގުޅާފައޭ އޮތީ. ދެން އެހެންވީމަ ދެން ދާންވީ ނޫން ހެއްޔޭ؟ ކުޅެން. ގައުމީ ޓީމަށް ވީމަ ދާން ޖެހޭނެ ނޫން ހެއްޔޭ؟ ދެން ގައުމު ކަމަކަށް ބޭނުން ވެއްޖިއްޔާ ކޮށްދޭން ޖެހޭނެ ނޫން ހެއްޔޭ؟ ބައްޕަގެ ވަރަށް މުހިއްމު ނިންމެވުމެއް ތީ. ދެން ހަމަ އެތަނުން އޭރު އަންނާނެ ވާހޫ އެކްސްޕްރެސް ކިޔާ ލޯންޗެއް، އަންގާގަލަށް ދާ ލޯންޗެއް. ދެން ކޮންމެ ހޯމަ ދުވަހަކު ކަންނޭނގެ އިންނާނެ. ދެން އެ ލޯންޗުން ހަމަ ދޯންޏަކަށް ލައިގެން ގޮސް އެ ލޯންޗަށް ލާފަ ބައްޕަ ބުނޭ ދެން ދާށޯ ކުޅެން. ދެން އެ ހިސާބުން މި އައީ އަސްލު ގައުމީ ޓީމަށް. އޭރު ހަމަ ރަނގަޅަށް ހަމަ ގައުމީ ޓީމަށް ނަގާފައޭ މިއޮތީ. އޮޅުވާލުމެއް ނޫން. އޮޅުވާލުމެއް ނޫން. ހަމަ އަސްލު ޓީމަށް ނަގާފަ. ޑުޕްލިކޭޓެއް ނޫން. މިހާރު މި ހަމައެކަނި ފުޓްބޯޅައަށް ޚާއްޞަވެގެން ފުރަތަމަ ވެސް މަސައްކަތް ފެއްޓެވި. ދެން މިއަދާ ހަމައަށް އައިއިރު ހަމަ ހުސް ފުޓްބޯޅަތޯ ހަމަ؟ އިތުރު ވަޒީފާއަކަށް ވަޑައިގަތުމެއް ނޫނީ ވިއްޔާ އިތުރު އާމްދަނީ ހޯދުމަށް އިތުރު މަސައްކަތެއް ނެތްތޯ؟ އަޅުގަނޑު ފުޓްބޯޅަ ކުޅެން މާލެ އައިސް އޭރު ހުރިއިރު އަދި ވޮލީ ވެސް ކުޅުނީމޭ ކޮންމެސް ވަރަކަށް. ދެން ހަމަ އޭރު ހަމަ އެ ޒޯން ލީގުގަ ހަމަ މާލެ މި އިންޑޯ ކޯޓުގަ ދެ މެޗެއް ވަރު ވެސް ކުޅެލިން ސާމިލުއާ އެއްކޮށް. އޭރު މި މަޝްހޫރު ސާމިލު. އެ ޓީމަށް ހަމަ ކުޅުނީ ވެސް. މި އަންނަ ބޯޅަ މިހެން ހިފޭ ގޮތެއް ނުވޭ. ހިފޭ ގޮތެއް ނުވޭ. ހަމަ އޭރު ޖައްސާ ގޮތް ހައްތާ ޕަންޗު ކުރުން. ދެން އެހެން އުޅުމުގެ ތެރޭ ސާމިލު ބުނެފި ދެން މިހާރު ފުޓްބޯޅައިގެ ތަންކޮޅެއް ކުރިއަށް ދެވިފައޭ ތިހިރީ. ދެން އެހެންވީމަ ވޮލީ ދޫކޮށްލާ ފުޓްބޯޅައަށް ހުސްވެލާނެ. ދެން އެ ހިސާބުން ދެން ހަމަ ނިންމީ. ދެން އަސްލު އެންމެ ކުޅޭ ހިތްވަނީ އަދިވެސް ވޮލީ. އެކަމަކު ފުޓްބޯޅައަށް އެ ހިސާބަށް ދެވުނީމަ ދެން އޭގަ ކުރިއަށް ދަނީ މި ދެން. އަނެއްހެން އާމްދަނީއެއް ގޮތުން ބަލާއިރު އަޅުގަނޑު ވަޒީފާ ވެސް އަދާ ކުރިން އިނގޭތޯ. ދަރުމަވަންތަ ސްކޫލުގަ ވެސް އުޅުނިން ސްޕޯޓްސް ބައިގަ ހަމަ މަސައްކަތް ކުރިން ހަމަ ފުރަތަމަ ކޮޅުގަ. ދެން ހަމަ އޭގެ ފަހުން މިނިސްޓްރީ އޮފް ހިއުމަން ރިސޯސަސް، ޔޫތް އެންޑް ސްޕޯޓްސް އެ ބައި އޭގެ މި ލޭބަ ބައި އެތާނގަ ވަރަށް މަސައްކަތް ކުރިން. ކޮށްފަ ހަމަ މިދިޔަ އަހަރު އަޅުގަނޑު ވަޒީފާއިން ވަކިވީ. ދެން ހަމަ ހުސްވެލީ ތަންކޮޅެއް ބޮޑަށް. އެ އާއިލާއިން އިތުރު ކުއްޖެއް ލިބުމާ، ދެން އެހެންވީމަ ޓައިމް ދޭން ބޭނުންވާތީއާ ދެން ފުޓުބޯޅައިގެ ވެސް މި އޭޖަށް ދިޔައިމަ އެކަން ކުރަމުން ވަޒީފާއަށް ކޮންމެ ދުވަހަކު ދަމުން ކުރަން އުނދަގޫވާތީ ހަމަ އިމްރާން ގަބޫލު ކުރެއްވޭތޯ މި އިތުރު ވަޒީފާއަކަށް ނުގޮސް ހަމަ ފުޓްބޯޅައިން ދިރިއުޅުމުގެ ކަންތައްތައް ހަމަޖެއްސިދާނެ ކަމަށް؟ އާދެ، މިހާރު ހަމަ އަޅުގަނޑު މި ހަމަޖައްސަމުން ދަނީ އަޅުގަނޑު ހަމަ ކުޅެގެން ލިބޭ ލާރިން. ދެން ހަމަ އެގޮތަށް ބައިވަރު ކުޅުންތެރިން އެބަ އުޅޭ ރާއްޖޭގަ ހަމަ މިހާރު. ކިހާ ދުވަހެއް ވަންދެން، އުމުރުގެ ކިހާ ދުވަހެއް ވަންދެން ތި ގޮތަށް ތިކަން ގެންދެވިދާނެ ކަމަށް ލަފާ ކުރެއްވޭ؟ މިހާރު އަޅުގަނޑު ދެން ކުޅޭކަށް ނެތްކަންނޭނގެ މާ ގިނަ ދުވަހެއް. މިހާރު 34 އަހަރު ވީ ދެން. މީގަ އަޅުގަނޑު ދެން ޓާގެޓްތަކެއް އެބަހުރި ކަނޑައަޅާފަ. ދެން އެ ކަންތައްތައް ހަމަ އެ ދާވަރަކުން ހިއްސާ ކުރަމުން ދާނެ މީޑިއާތަކަށް ދެން. މި ރާއްޖޭގަ ފުޓްބޯޅަ ކުޅުންތެރިންގެ ތެރެއިން ޚާއްޞަކޮށް ގޯލްކީޕަރުންގެ ތެރެއިން އެންމެ ގިނަ ކާމިޔާބީތައް ހާސިލްކޮށްފައިވާ ކުޅުންތެރިޔަކަށް ވާނީ އިމްރާން އިނގޭތޯ. 6 އަހަރު ވަންދެން ރާއްޖޭގަ، 6 އަހަރު ރާއްޖޭގެ ގައުމީ މި އެންމެ މޮޅު ކީޕަރުގެ ގޮތުގަ، އަދި އެންމެ ގިނަ މޭން އޮފް ދަ މެޗް ހޯދި ކީޕަރުގެ ގޮތުގަ، އަދި ރާއްޖެއަށް ރާއްޖޭން ބޭރުން ލިބުނު ހަ ތައްޓެއް ވެއްޖެވީ، އެ ތައްޓެއް ހާސިލް ކުރުމުގެ ސަބަބުން އިމްރާނުގެ ދައުރު ވަރަށް ބޮޑުހޭ. ދެން އައިސް ކޮރެއާއެކު ރާއްޖެ އެއްވަރުވި، އެއްވަރުވުން މިވެސް ފާހަގަކޮށްލެވޭ ކާމިޔާބީ. މިހެން އައިސް މިކަހަލަ ވަރަށް ބައިވަރު ކާމިޔާބީ ސާފް ގޭމްސްގެ. މިކަހަލަ ކާމިޔާބީތައް ބައިވަރު. މި އިމްރާނު އެކަމަކު މި ކާމިޔާބީތައް ލިސްޓު ކޮށްލާއިރުގަ ފަހަރެއްގަ އަޅުގަނޑު މި ލިސްޓު ކުރާ ގޮތަށް ތަފާތު ވެދާނެ ކަންނޭނގެ. އިމްރާނު އެންމެ ކުރިއަށް ނަންގަވާނީ ކޮން ކަމެއް؟ ތިބުނީ ކާމިޔާބީ ގޮތުން. ކާމިޔާބީ. އަޅުގަނޑު ހަމަ ކާމިޔާބީ ގޮތުން ހަމަ އެންމެ އަދިވެސް އުފާވާ ދުވަހަކީ ސާފް ޗެމްޕިއަންޝިޕް ތަށި ރާއްޖެއަށް ލިބުނު ދުވަސް. އެ ކަށިގަނޑު ފުމެލި ވަގުތު އެއީ ދެން ހަމަ އުފަލުން ހަމަ ރޮވުނު އެއްދުވަހު. މި އިމްރާން އަދި އެބައޮތް ވަރަށް ފާހަގަކޮށްލެވޭ އެހެން ރެކޯޑެއް ވެސް އިނގޭތޯ. މި ރާއްޖޭގަ މި ގޯލްކީޕަރަކަށް އޭނަ ކުޅޭ ޓީމަށް ތަށި މިލްކުކޮށްދިން ކީޕަރަކީ މާއްޓޭ ފުރަތަމަ. އޭގެ ފަހުން މި އަންނަނީ އިމްރާން. އެކަމު އިމްރާން އޭތި ޑަބަލް ކޮށްލަ ދެއްވާ. އެއީ އެންމެ ވާދަވެރި ދެ ޓީމް، ވިކްޓްރީއާ ނިއު ރޭޑިއަންޓަށް ވެސް ތަށި މިލްކު ކުރެވުނީ އިމްރާން ކީޕަރަކަށް ހުންނަވައިގެން. ކޮންކަހަލަ އިހްސާސެއް ކުރެއްވޭ؟ އާދެ، ދެން ހަމަ އޭރު ވަރަށް ޒުވާން އުމުރުގަ އަސްލުގަ އެ ހަމަ ވިކްޓްރީގެ ތަށި މިލްކުވެގެން ދިޔައީ. ދެން އެ ޓީމުގަ ވެސް ހިމެނުނު. ދެން އައިސް ވަރަށް ދުވަސް ފަހުން އަނެއްކާ އެވަރު ކަމެއް މި ކޮށްލެވުނީ. އެ ނިއު ރޭޑިއަންޓުގަ މިދިޔަ އަހަރު. އަސްލުގަ ކުރީގަ ވީ އުފަލަށްވުރެ މާ ބޮޑު އުފަލެއްވި މި ދެވަނަ ފަހަރަށް އެ މިލްކުވީމަ. ނިއުއަށް ހޯދާލެވުނީ. އާދެ، އާދެ، އާދެ. އެކަމު އިމްރާން އެނގިވަޑައިގަންނަވާތޯ މި އަޅުގަނޑު ފާހަގަކުރެވުނު ކަމަކީ އިމްރާން އެންމެ ބޮޑަށް ސަޕޯޓް ކުރައްވަނީ ނިއުއަށް. އެކަމަކު އިމްރާނަށް އެންމެ ބޮޑަށް ދިމާކުރާ ބަޔަކު މި ތިބީ ހަމަ ނިއުގެ ސަޕޯޓަރުންގެ ތެރޭގަ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތީ. ފަހަރެއްގަ ދެން ކުށަކަށް ވެސް ވެދާނެ، އިމްރާން އެންމެ ބޮޑަށް އެކަން އެނގިވަޑައިގަންނަވާނެ. އިނގޭތޯ؟ އޭގަ ދެން ހަމަ އެ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑާ އޭރު ދެން ހަމަ އެ ގޯލުގެ އެންމެ ކައިރީގަ އެމީހުންނަށް ފެންނަ ހިސާބުގަ އެންމެ ގިނަ ވަގުތު އިދިކޮޅަށް ހުރެވުނު އެކަކަށް ވާނެ ކަންނޭނގެ އަޅުގަނޑު އެ ވިކްޓްރީ ގޯލުގަ ހުރިއިރު. ދެން ހަމަ ބައިވަރު މައްސަލަތައް ވެސް އެހެން ދިމާވެ އެކަހަލަ ކަންތައް. ފުޅި އެއްޗެއް އެއްލާ މި ފުޅިއެއް ނޫން، އަޅުގަނޑާ ދިމާލަށް އެއްލި އެއްޗެއް މިހާރު ވެސް އިންނާނެ އަޅުގަނޑުގެ ޝޫރަކު އަނެއް މި ޓްރޮފީ ރެކުގަ ވެސް ބައިންދާފަ. އެ ޑްރަމް ޖަހަން ގެންގުޅޭ ކަހަލަ ޓޭޕް އޮޅާފަ ވަރަށް ބަރު ދަނޑިބުރި. ދެން އޭތި ހިފައިގެން އެއްދުވަހު ފެންނާނެ ކަންނޭނގެ އުޅުނު ތަން ވެސް ވިކްޓްރީ. އެ އަނެއް ހަނދާންވަނީ ވީބީއަށް ކުޅުނު ކަންނޭނގެ. ދެން އޭތި އަޅުގަނޑު ދިޔައީ ހިފައިގެން ގެޔަށް. ގޮސް ނިއު ރޭޑިއަންޓް ސަޕޯޓަރުން އަޅުގަނޑަށް ދިން ހަނދާނީ ޓްރޮފީއެއް ކަމަށް ހަދާ އިންނާނީ ބައިންދާފަ. ތިޔަ ދެން ވަރަށް އާދަޔާ ޚިލާފު އެއްޗަކަށް ތި ވާނެ. އެއީ ބައެއްފަހަރު ހިތް ނުތަނަވަސްވެގެން ނޫނީ ވިއްޔާ ޖަޒްބާތުގަ ދޭ އެއްޗިހި ވެސް ހަމަ ވަރަށް އަގުހުރި އެއްޗިއްސަށް ވާނެ. އަޅުގަނޑު މިހާރު ހަމަ ދެކޭ ގޮތުގައި ވަރަށް އަގުބޮޑު އެއްޗެއް. ނިއު ރޭޑިއަންޓަށް ކުޅެ 3 އަހަރު ކުޅެފަ މިހާރު ދިޔައިރު ވެސް ހަމަ އޭތި އިންނާނެ ރީތިކޮށް ބައިންދާލާ. މި އިމްރާން ބޭރުގެ ވަރަށް ގިނަ މުބާރާތްތަކުގަ އިނގޭތޯ މެޗުތަކުގަ ކުޅުއްވަމުން ބޭރަށް ވަޑައިގެން ވަރަށް ގިނަ ދަތުރުތައް ކުރައްވައިފި. އިމްރާންގެ އެކަހަލަ ދަތުރުތަކުގެ ތެރެއިން އެންމެ ފާހަގަކޮށްލެވޭ ދަތުރަކީ ކޮބާތޯ؟ އާދެ، ހަމަ އަޅުގަނޑު އެންމެ ފާހަގަކޮށްލަނީ އެ މެލޭޝިޔާ ފުރަތަމަ ޖެހި ޓްރޭނިން ކޭމްޕް. ދެން އަޅުގަނޑު އަލަށް ހަމަ ރާއްޖޭން ބޭރަށް މި ދިޔައީ. އޭޝިއަން ކަޕް ކޮލިފައިންނަށް މެޗުތައް ކުޅެމޭ އޭ ކުރި މެލޭޝިޔާ ގޮސް މި ކުޅުނީ. އެއީ 2000 ވަނަ އަހަރުގެ ފެބުރުވަރީ މަސް ތެރޭގަ. ދެން އެ އަހަރު އެ ދަތުރު ދެން އެއީ އަޅުގަނޑު ހުންނާނީ ވަރަށް އާކޮށްތާ. ދެން އަނެއްހެން ހަމަ އެއްވެސް ކަމެއް ނޭނގި ހަމަ ރަށެއްގަ މިހެން ބޮޑުވި އަނެއްހެން މާގިނަކޮށް މާލެ ވެސް ނާންނަން ވިއްޔަ. ދެން ވަރަށް ތަފާތު އެހެން އިހުސާސްތަކެއް ކުރެވުނީ. ދެން އެތާ ގިނައީ ހަމަ ގައުމީ ޓީމަށް ކުޅެފަ ތިބި މީހުން، ރާއްޖޭން ބޭރަށް ދެވިފަ ތިބި މީހުން. ދެން އެހެން އުޅޭއިރު ބައެއްފަހަރު ލަނޑުވެސް ދޭ މީހުން. އަލަށް ޓީމާ ގުޅިގެން ދާ ކުއްޖަކަށް ވީމަ. ދެން ބޯވެސް މިހާރު ނިދާ ހޭލާއިރު މިހެން ކަންހުޅި ދުއްވާލާފަ ވެސް. ދެން އެކަހަލަ ކަންތައްތައް ކުރާނެ އަލަށް ދާ ކުއްޖަކަށް ވެއްޖެއްޔާ. އޭރު ބޮލާ އެއްޗެހި ކޮށާލާ، އެކަހަލަ ކަންތައްތައް ކުރާނެ. މި ދެން އެހެން ކޭމްޕްތަކަށް ގޮސް އުޅޭއިރުގަ އެ އޮންނަ ގުޅުމާ އެއްޗެހި ބަދަހިކުރުން ދެއްތޯ މީގަ ވަރަށް މުހިއްމު ކަމެއް. އެ ޓީމް ވޯކް، އެ އެކަކު އަނެކަކަށް ކުރާ އިތުބާރު، އެ ކޮންފިޑެންސް ބިލްޑް ކުރުން، އިތުރު ކުރުން، މީ ނޫންތޯ މި ކުރާ ކަމެއް. އެގޮތަށް ހަމަ ވަރަށް އެއްކޮށް މިހާރު އޭގެ އޭރުވެސް ހަމަ އަޅުގަނޑަށް ހަމަ އެ ހުރިހާ ކުޅުންތެރިން އޭރު ތިބި ފުދޭވަރަކަށް ދުވަސްވީ ކުޅުންތެރިން، ޝާހުމެން، ލައްޗޭމެން، ސަމްޕަތުމެން، އަލީ ޝާހީންމެން މި އެންމެންނާއެކު ކުޅެލަން މިހާރު އެ މީސްމީހުން ހަމަ ނުވެސް ފެނޭތާ. ދެން ހަމަ ވަރަށް އުފާވި. އެ ހަމަ އެ ހިސާބުން ފެށިގެން ބައެއް މީހުން ރިޓަޔާ ކުރީ ވިއްޔާ. ދެން ކައްޕިމެން މީސްމީހުންނާއެކު ކުޅެވުނީމަ. ތީ ދެން ރާއްޖޭގެ ފުޓްބޯޅައަށް ބަލާއިރު ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ ނަންތަކެއްގެ ވާހަކަ ތި ވިދާޅުވީ. ދެން އަޅުގަނޑު ހިތަށް އަރާ މި ބައެއް ފަހަރު ދެން ބައެއް ކުޅުންތެރިން ދައްކަވާ ވާހަކަފުޅުތަކުގެ ހަމަ އެ އަޑު އަހާ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ހިތަށް އަރާ މި ބޭރުގެ އެބަ ފެނޭ ދެން ވަރަށް މަޝްހޫރު ކުޅުންތެރިން، ވަރަށް ޕްރޮފެޝަނަލް ކުޅުންތެރިން އިނގޭތޯ. އާމްދަނީ ގޮތުން ދެން ވަރަށް ބޮޑު އެއްޗެއް ކޮންމެ މަހަކު ނުވަތަ ކޮންމެ އަހަރަކު އެ މީހުން ހޯދަމުންދާ ކުޅުންތެރިން. ދެން ރާއްޖޭން ވަރަށް މަދު ކުޅުންތެރިޔަކު ކަންނޭނގެ ބޭރު ފުޓްބޯޅަ ޓީމަކަށް ގޮސް ޕްރޮފެޝަނަލް ކުޅުންތެރިއެއް ގޮތަށް މަސައްކަތް މިހާތަނަށް މި ކުރީ. ދެން މިހާރު މި ދަގަނޑޭ ފާހަގަކުރެވޭ. ދެން އައިސް ބަކާ މިހާރު އެބަ ފާހަގަކުރެވޭ. ދެން އަދިވެސް އެހެން ކުޅުންތެރިންނަށް ފުރުސަތު ވެސް ލިބުނު ކަންނޭނގެ މަދު ބައެއް ކުޅުންތެރިންނަށް. މި އުމޭރަށް ވެސް އަޅުގަނޑަށް ފުރުސަތު ލިބުނު. މި ބޭރުގެ މިކަހަލަ ޕްރޮފެޝަނަލް ކުޅުންތެރިންނާ ރާއްޖޭގަ ޕްރޮފެޝަނަލް ކުޅުންތެރިންނާ އިމްރާނަށް ކިހިނެއްތޯ ތަފާތު ފާހަގަކުރެވެނީ؟ ތަފާތުތަކެއް އެބަހުރި ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އިމްރާނަށް ކިހިނެއްތޯ؟ އާދެ، ހަމަ ތަފާތުތަކެއް އެބަހުރި. މީގަ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ އަޅުގަނޑުމެންގެ ގިނަ ކުޅުންތެރިންނަކީ ހަމަ ސެމީ ޕްރޮފެޝަނަލް ކުޅުންތެރިން. ވަޒީފާ އަދާކުރަމުން ނޫނީ އެހެން ކޮންމެސް ކަމެއްގަ އުޅެމުން ކުޅެން މި އުޅެނީ. ހަމައެކަނި ކުޅުމަށް ހުސްވެގެން ވަރަށް މަދު ކުޅުންތެރިން މި ތިބެނީ. އެހެންވީމަ އެ މުސާރައެއް ހަމަ ލިބޭ އާމްދަނީއަކުން ދެކޮޅު ނުޖެހުމާ މިކަހަލަ ކަންތައްތައް ފުޓުބޯޅައިން ލިބޭ އެއްޗަކުން ދިރި ނޫޅެވޭ. އެބަޖެހޭ ހަމަ ގިނަ ކުޅުންތެރިންނަކީ ރަށްރަށުން އައިސް ތިބޭ ކުޅުންތެރިން. އެ ކުޅުންތެރިންގެ އާއިލާތައް ރަށުގަ އެބަ ތިބޭ. މިކޮޅުގަ ތަނެއް ކުއްޔަށް ހިފައިގެން އުޅެން މިސާލަކަށް ކައިވެންޏަކާ ހަމަޔަށް ދިޔަސް މި ޖެހެނީ. އެހެންވީމަ އެ ކަމުން ހަމައެކަނި ލިބޭ އެއްޗަކުން އުޅެން އުނދަގޫވަނީ. އުނދަގޫވީމަ ވަޒީފާއަށް ދަނީ. ވަޒީފާއަށް ދިޔުން ނޫނީ އެހެން ކޮންމެސް މަސައްކަތެއް ކުރަނީ. ކުރާތީ ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ އޭގަ އަސްލުގަ ދެން އެ ލީގު އެއްޗެހި ވަރުގަދަވެ، އެ ކަހަލަ ކަންތައްތައް ވެގެން އައިސް ރަނގަޅު އާމްދަނީއެއް ލިބެން ފަށައިފި ކަމަށް ވަންޏާ، ޕްރޮފެޝަނަލްކޮށް ބޯޅަ ކުޅެން ރާއްޖޭގަ ވެސް ފެށިދާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެ ކޮންމެހެނެއް ވިޔަސް ހަމަ ރަނގަޅު އާމްދަނީއެއް ލިބޭނެ ފުޓުބޯޅަ ކުޅެންޏާ. ރަނގަޅު ފެންވަރެއްގަ ކުޅެވެންޏާ. އޭގަ މި ވާގޮތަކީ ކުލަބްތަކުގަ އެ މާލީ ހާލަތު ހުންނަ ގޮތުން ގިނަ ފަހަރަށް މުސާރަ ނުދެވުމާ މިކަހަލަ ކަންތައްތައް ދިމާވީމަ އެކޭ އަސަރު ކުރާނެތާ ކުޅުންތެރިޔާ. އެއީތާ މައިގަނޑު އެއްޗަކީ. އެހެންވީމަ އޭގެ ސަބަބުން މާޔޫސްވާ ކުޅުންތެރިން ހަމަ ފުރަފުރައިގެން ވެސް އެބަދޭ ރަށަށް. ކިތަންމެ ކުޅުންތެރި އަޅުގަނޑުމެން ވެސް އެކަހަލަ މަސައްކަތް ބައިވަރު ކުރިން ވިޔަ ކުރިން. ހަމަ ރަށުން ކުޅުންތެރިން ގެނެސްގެން މިކޮޅަށް ގެނެސްގެން ބައިތިއްބައިގެން އެ ރަނގަޅު ކުޅުންތެރިންނަށް ހަދާ ޓްރޭނިން ކުލަބުތަކަށް ބައިވެރި ކުރުވައިގެން އެ މަސައްކަތް ވެސް ކުރިން. އެކަމަކު ހަމަ ގިނަ ފަހަރަށް މި ދިމާވާ ކަމަކީ ކުލަބުތަކުގެ ހާލަތު ހުންނަ ގޮތުން ބަރާބަރަށް މުސާރަ ނުދެވުމާ މިކަހަލަ ކަންތައްތައް ދިމާވީމަ، އެ ކުޅުންތެރިންނަށް މިތާނގަ ސަވައިވް ނުވެގެން ރަށަށް ފުރައިގެން ދަނީ. ހަމަ ހުނަރުވެރި ކުޅުންތެރިން އެބަ ތިބި ގެއްލިގެން ގޮސް. ދެން އެކަހަލަ ބައިވަރު ކަންތައްތަކެއް އޮންނާތީ ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. ބޭރު ކުޅުންތެރިންނަކީ ހަމަ ސީދާ އެކަމުން ކޮށްގެން އެމީހުންނަށް ލިބޭ އާމްދަނީ ސީދާ އެކަމަށް ޚާއްޞަކޮށް ތިބޭ ބައެއް ވީމަ، އެމީހުން ކޮންމެހެނެއް ވިޔަސް ދުވާލު ހަތަރު ދަމު އަބަދުވެސް މަސައްކަތް ކުރާނެ އެމީހުންގެ ފުޓުބޯޅަޔަށް. ކެރިއަރު، އެ ދުވަހުގެ ޕްރެކްޓިހަށް ނޫނީ އެ ކެރިއަރު ބިލްޑް ކުރާނެ ގޮތަކަށް ޖިމްއަށް ދިޔުމާ، ހެނދުނު ޓްރޭނިން ހެދުމާ، އިންޑިވިޖުއަލް ޓްރޭނިން ހެދުމާ، މިކަހަލަ ކަންތައްތައް ވެސް ބައިވަރު ކުރޭ. އެކަމަކު ރާއްޖޭގަ އެކަމެއް ނުފެނޭތާ، ވަސީލަތްތައް ވެސް ހަމަ މަދީ އަޅުގަނޑުމެންގެ. އެއީ. ދެން އަޅުގަނޑުމެންގެ ތެރެއިން ދެން މިހާރު ހަމަ އެގޮތަށް އެންމެ ފާހަގަކޮށްލެވޭ ކުޅުންތެރިޔަކީ މިއުޅެނީ ދަގަނޑޭ އެހެން ނޫންތޯ؟ އާދެ. އަޅުގަނޑުމެންނަށް އޭނަގެ މި ކާމިޔާބީ އެބަ ފެނޭ، އަޅުގަނޑުމެން ހަމަ އުފާވެސް ކުރަމޭ އެހެން ނޫންތޯ؟ މި ރާއްޖޭގެ ކުލަބްތަކުގެ ކުޅުންތެރިންގެ ވިޔަފާރި އިނގޭތޯ؟ މި ކުލަބްތަކުން ކުޅުންތެރިޔަކު އަގެއް ދީފަ، ބޮޑު އަގެއް ދީފަ ގަންނަ ކަމަށް ވަނީ މި ކޮން ކަންތައްތަކަށް ކުލަބްތަކުން މައިގަނޑު ގޮތެއް މި ބަލަނީ؟ އާދެ، ކުލަބުތަކުން އަޅުގަނޑަށް ހީވަނީ ހަމަ ރާއްޖޭގަ މިހާރު މި ހުރިހާ ކުލަބުތަކަށް ވެސް މިތާނގަ އުޅޭ ކުޅުންތެރިންތައް ވަރަށް ގާތުން ފެންނާނެ. ހުރިހާ ކަމެއް އިނގޭނެ ހަމަ. ކުޅުންތެރިޔާގެ ޕަރފޯމަންސް އިނގޭނެ، އެ ކުއްޖާ މޮޅުވާން ކުރާ މަސައްކަތް އިނގޭނެ، އޭނަގެ ހުރި ހުނަރު ވަރަށް ރަނގަޅަށް ފެންނާނެ. އިތުރު ވީޑިއޯތަކެއް ބަލާކަށް ނުޖެހޭނެ، ހަމަ ކޮންމެ ދުވަހަކު ވެސް ދަނޑުން ފެންނާނެ. ދެން ހަމަ އަހުލާގީ މި ކަންތައްތަކަށް ވެސް ބަލާނެ. ބަލާފަ ހަމަ އެ ޓީމަށް ގެންނައިރު އެތާ ތިބޭ ކުޅުންތެރިންނާ ގުޅޭ ކުޅުންތެރިއެއްތޯ ވެސް ބަލަން ޖެހޭނެ. އެ ކަންތައްތަކަށް ހަމަ ވަރަށް ބަލާފަ ކުޅުންތެރި ގެންދާނެ. އެހެންވީމަ ކުޅުންތެރިން އެމީހުންގެ އަގު އަރުވަން ބޭނުންވާ ކަމަށް ވަނީ އެބަ ހުރި އިނގޭތޯ ވަރަށް ގިނަ ބަލަން ޖެހޭ ކަންތައްތަކެއް އަޅުގަނޑު ހީކުރަނީ. ދެން އިމްރާންގެ އެ ތަޖުރިބާގެ އަލީގަ އަޅުގަނޑުމެންގެ ކުޅުންތެރިން ހަމަ އެކަންކަމާ ދޭތެރޭ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭނެ ކަމަށް. ވަރަށް ކުރުކޮށް ބުނަންޏާ އިއްމައަކީ ލީޑަރެއް. ދެން އެކަން އޭނަ ސާބިތުކޮށްދީފި. ދެން އިއްމައަކީ ވަރަށް ހިތްހެޔޮ މީހެއް، އެންމެ ވަރަށް ރެސްޕެކްޓް ކުރާ މީހެއް، ވަރަށް އިތުބާރު ކުރާ މީހެއް. މި ފުޓުބޯޅަ މި ކުޅިވަރުގަ ވެސް އެންމެ އިތުބާރު ކުރާ އެކަކީ ހަމަ އިއްމަ. ދެން ޕާސަނަލީ ހަމަ ކޮންމެ ކުއްޖަކަށް ކޮންމެ ކަމެއް ދިމާވިޔަސް ހަމަ އިއްމަގެ ހެލްޕް ހަމަ ލިބޭ އެންމެނަށް ވެސް. އެކަން އިންމެއާ އެއްކޮށް މަސައްކަތްކޮށްފަ ހުރި ހަމަ ހުރިހާ ކުދިންނަށް ވެސް އިނގޭނެ. ދެން އިންމަގެ އަނެއް ޕާސަނަލީ އޭނަގެ ދިރިއުޅުން ވެސް އިންމައަކީ ހަމަ ވަރަށް ފުރިހަމަ މީހެއް. ދެން އޭނަ ހަމަ މިކަހަލަ ހުރިހާ ކަމެއް ވެސް ހަމަ ގިނަ ކުޅުންތެރިންނަށް ހިއްސާ ކުރާނެ. ކުރުކޮށް ބުނަންޏާ އިންމައަކީ ހަމަ އަނެއް އެންމެންނަށް ހާއްސަކޮށް ޔަންގު ކުޅުންތެރިންނަށް ކުޅިވަރުގަ މިއުޅޭ އެންމެންނަށް ހަމަ ނަމޫނާއެއް. ސައުތް އޭޝިއާ މި ރީޖަނަށް ބަލާއިރުގަސް އިނގޭތޯ އެންމެ ކާމިޔާބު ރެކޯޑެއް އޮތް ބޭފުޅަކީ އިމްރާން. ގޯލްކީޕަރެއް ހައިސިއްޔަތުން އެންމެ ގިނަ ދުވަހަށް ގައުމީ ޓީމަށް ކުޅެމުން ދިޔަ ގޯލްކީޕަރަކީ އިމްރާން މުޅި މި ސަރަހައްދުގައި އިނގޭތޯ. އަދި ރާއްޖޭގެ ތާރީޚަށް ބަލާއިރު، ރާއްޖޭގެ ރެކޯޑްތަކަށް ބަލާއިރުގަސް އިނގޭތޯ. ދެން އިމްރާން ގައުމީ ޓީމަށް ކުޅުއްވަން ފެއްޓެވީ 2000 ވަނަ އަހަރުން ފެށިގެން. އޭރުއްސުރެ ފެށިގެން މިއަދާ ހަމައަށް އައިރުގަސް އަޅުގަނޑު ހީވަނީ އެއް އަހަރު ނުވަތަ ދެ އަހަރު ކަންނޭނގެ އިމްރާން ގެއްލިފައިވާނެ ގައުމީ ޓީމު. ދެން ވަރަށް ބޮޑު އިންޖަރީއެއް ލިބިގެން. އެހެން ނުވަތަ މި ހަމަ މި ސުވާލު އަޅުގަނޑު ހަމަ އަޅުގަނޑުމެންގެ ކުރިއަރަމުން އަންނަ ކުޅުންތެރިންނަށް ޓަކާ މި ސުވާލު ހަމަ ޚާއްޞަކޮށްލަން ބޭނުން. މިހާ ގިނަ ދުވަހު އިމްރާނަށް އެ މަގާމު ދިފާއު ކުރެވުނީ އިނގޭތޯ، އެ ރެކޯޑް ގާއިމު ކުރުމުގަ ދެމިހުރެވުނީ ކީއްވެގެން ކޮންކަމަކަށް ބަލާއިގެން؟ މިހާރު އަޅުގަނޑު ހަމަ މި ކުޅިވަރުގެ ޑިސިޕްލިން އެ ކިޔާ އެއްޗެއް ވަރަށް ބޮޑަށް ވިސްނަން އިނގޭތޯ. އެއީ ކެއުން، ނިދުން، ހަމަ މި ޓްރޭނިން، ގަޑިއަށް ފަރުވާ ބެހެއްޓުން. މިކަންތައްތަކަށް އަޅުގަނޑު ވަރަށް އިސްކަންދެން. މިހާރު މިއުޅޭ ހަމަ ޒުވާން ކުދިން ކައިރިވެސް އަބަދުވެސް އަޅުގަނޑު ދައްކާ ވާހަކައެއް މިކަންތައްތަކަކީ ވަރަށް މުހިއްމު ކަންތައްތަކެއް. މިހާރު ކޮންމެ ދުވަހަކުވެސް އެމީހާ ކާ އެއްޗިހި އެ ހަމަ އެ ވަރަށް މުހިއްމު ކަމެއް. އަނެއްކާ ހަމަ ނިދުން، ނިދުން މިހާރު ދެން ރާއްޖޭގަ ކަންތައްތައް މި އޮންނަ ގޮތުން ވަރަށް ލަސްގަޑީގަ ގިނަ ކުދިން ނިދަނީ. އެ އަޅުގަނޑު އެއްއިރެއްގަވެސް ކުރި ކަމެއް ނޫން. އަޅުގަނޑު މިހާރުވެސް ހަމަ ކޮފީ ޓޭބަލަށް ދިޔުން ފެންނާނެ. ކޮފީއަށް ދާން އަޅުގަނޑު. އެކަމަކު ކޮފީއަށް ދާން ވެސް އިންނާނެތާ ވަކި ގަޑިއެއް. 11 ގެ ފަހުން އަޅުގަނޑަކަށް ހިއެއްނުވޭ ރާއްޖޭގަ ބޭރުގަ އުޅެން ޖެހޭ ސަބަބެއް އޮތްހެންނެއް. ރޭގަނޑު 11 ގެ ފަހުން އެއްޗެއް ގަންނާކަށް ވެސް ނުދެވޭނެތާ. ފިހާރަތައް ވެސް ބަންދުކޮށްފަތާ ހުންނާނީ. ދެން އެހެންވީމަ އަޅުގަނޑު ހަމަ އެންމެ ކުރީއްސުރެ ކިހިނެއްތޯ ސްމޯކް؟ އެކަހަލަ ކަންތައްތައް މަދުކޮށްގެން ހަމަ ވާނީ. ކޮންޓްރޯލް. މިހާރު ސިނގިރޭޓު ބޯ ކުއްޖެއްވެސް ހަމަ އެންމެ ރަނގަޅުވާނީ މި މެޗުތައް ކުޅޭ ދުވަސްކޮޅަށް ހަމަ ފުދޭވަރަކަށް މަދުކޮށްގެން ނޫނީ އޭގެ އުނދަގޫތަކެއް ކުރިމަތިވާނެ. އެ ކުއްޖެއްގެ މެކްސިމަމެއް ނުނެރެވޭނެ. ވަރަށް ވަރަށް މުހިއްމު އެޑްވައިސް، ވަރަށް މުހިއްމު ނަސޭހަތެއް އިނގޭތޯ ތި ދެއްވީ. ދެން އަޅުގަނޑަށް އަދި ފާހަގަކޮށްލެވެނީ މި އިމްރާނު ކުރިއަށް ދިޔަ މަގުން ކުރިއަށް ދާން ބޭނުންވާ ކުއްޖެއް ހުރިކަމަށް ވަނީ ވިއްޔާ އެބަޖެހޭ ވަރަށް ބާރަށް ސައްޕު ވެސް ޖަހަން. ސައްޕުން ގޯލް ޖެހޭވަރު ކުރަން އެބަޖެހޭ. ވަރަށް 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 ހިތްގައިމު ރެކޯޑެކޭ އިނގޭތޯ. ދެން ކޮން ދުވަހަކުންތޯ ދެން ސައްޕަކުން ގޯލެއް ޖައްސަވާނީ؟ ދެން އޭގަ ހަމަ އެހެން ގަސްތުގަ އަނެއްހެން ގޯލު ޖަހާކަށް ކުރި މަސައްކަތެއް ނޫން. ދެން އެކަމަކު ޕްރެކްޓިސްގެ ދުވަސްކޮޅު ހަމަ ވަރަށް ގިނައިން އެއްކޮޅުން އަނެއްކޮޅަށް ބޯޅަ ޖަހާ. އޭރު ޓްރޭނިން ނިންމާލާފަ އެ ވަގުތުކޮޅު އެއީ މި ފޯވާޑުންނަށް ވާހަކައަކީ ހަމަ ދޭން ވެގެން ޖެހި އެއްޗެއްތޯ ނޫނީ ވީ އެމީހުންނަށް ވަގުތު ހޯދަ ދޭން ވެގެން ޖެހި ސައްޕެއްތޯ؟ އެ ސައްޕު އެއީ ހަމަ އޭރު މޮޅުވެފަ އޮތީ. އޮތީމަ އެކެ ގިނަ ވަގުތު އެ ކޮޅަށް ގޮއްސަ ބޯޅަ އަންނަން ނަގާނެތާ ގިނައީ. އެހެން އެކަހަލަ ގޮތަކަށް ޖެހި ސައްޕެއް. އެހެން ވަގުތުކޮޅެއް ބޭނުންވެގެން. ވަގުތުކޮޅެއް ބޭނުންވެގެން ރެސްޓް ކޮށްލަން. ރެސްޓް ކޮށްލަން. ދެން ވަރަށް ގިނަ މި އިމްރާންގެ ތަޖުރިބާގެ ވަރަށް ގިނަ ޓެކްނިކްތައް ހުންނާނެ. މިސާލަކަށް އަޅުގަނޑަށް ފެނޭ މި މޮޅުވެފަ އޮންނަ ދަނޑިވަޅެއްގަ ވެއްޖެ ކަމަށް ވިއްޔާ ވަގުތު ދުއްވާލެވިގެން ކުރާ މަސައްކަތް. މި އިމްރާނު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ހަވީރު ފާހަގަކުރާ މި ސްޕޯޓްސް އެވޯޑް. މި ދެން ވަރަށް ގިނަ ދުވަސް ވެއްޖެ ހަވީރު އެ އެވޯޑް ކުރިޔަށް ގެންދަވާތާ. އަޅުގަނޑު ހަމަ ހަވީރު ޓީމަށް ހަމަ ސާބަސް ދަންނަވަން އެ ސަބަބާ ގުޅި. އިމްރާން ވާނެ ހަވީރުގެ މި ސްޕޯޓްސް އެވޯޑަށް ނޮމިނޭޓްވާ ކުޅުންތެރިންގެ ތެރެއިން އެންމެ ގިނަ ފަހަރު ނޮމިނޭޓްވި އެއް ކުޅުންތެރިޔަކަށް. އެކަމަކު ކަންދިމާކުރި ގޮތުން އަދިއެއް ދެން އެވޯޑް ލިބޭ ވަރެއް ނުވޭ. ދެން މިކަން ހަވީރުގެ ޓީމްވެސް ފާހަގަ ކުރެވުނީ ކަންނޭނގެ 2012 ވަނަ އަހަރު އިމްރާނަށް ދެން ޚާއްޞަ އެވޯޑެއް އެބަ ދެއްވާ. އެހެން ނޫންތޯ؟ މިކަމާ ގުޅިގެން އެއްވެސް މާޔޫސްކަމެއް އާދޭތޯ؟ ފަހަރެއްގަ އެއްކަލަ މި ލަނޑު ނުޖެހޭތީވެ އެހެން ނޫންތޯ؟ މި ލައްވާ ނުދަނީ. އެހެން އަނެއްހެން އަސްލުގަ އަޅުގަނޑު ހަމަ އެއްގޮތަކަށް ވެސް މާޔޫސެއް ނުވޭ. އަޅުގަނޑު ވަރަށް އުފާވޭ އޭގެ ނޮމިނޭޓްވާ ކޮންމެ ފަހަރެއްގަ ވެސް. އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަސްލު ކީޕަރެއް އޭގެ ތެރެއިން އިނުން އެއީ ވަރަށް އުނދަގޫ ކަމެއް. ރާއްޖޭގަ ވެސް އަދި ދުނިޔޭގެ ހުރިހާ ތަނަކަށް ބަލާލިޔަސް ވަރަށް މަދު ފަހަރެއްގަ ކީޕަރެއް ނޮމިނޭޓް ވަނީ ދެން. އެހެންވީމަ އެއަށް ބަލާއިރު އަޅުގަނޑު ދެން ވަރަށް ވިސްނަން އެ ކަންތައްތަކަށް. އެ ކޮންމެހެނެއް ވިޔަސް ރާއްޖެއެއް ނޫން ދުނިޔޭގެ ހުރިހާ ތަނެއްގަ ވެސް ޕޮއިންޓު އެއްޗެހި ދޭއިރު ހަމަ ކީޕަރުންނަށް ވަރަށް މައިނަސް ވާނެ. އެ ގޯލެއް ވަދެއްޖެ ގިނަ ފަހަރު ޒިންމާ މި ނަގަން ޖެހެނީ ކީޕަރު. އޭނަގެ ޕޮއިންޓްތައް ކެނޑުނީތާ. އެކަމަ ފޯވާޑުން މި ޖަހާ ގޯލުގެ އެއްވެސް އެއްޗެއް ނުލިބޭ ކީޕަރަކަށް އެހެން ނޫންތޯ؟ އެހެން ނުލިބޭ. އެކަމަ ޑިފެންޑަރުންގެ މިސްޓޭކު ވަންނަ އެތި ވެސް ކީޕަރު ޒިންމާ އޭނަ ހުރި ގޯލެއްތާ ވަނީ. އެހެންވީމަ ހަމަ ޕޮއިންޓު ކެނޑޭނެ. ދެން ފޯވާޑުން ގޯލު ނުޖަހާ ކިތަންމެ ގިނަ ބޯޅަ ބޭރަށް ޖަހާފަ ވެސް ޖަހާ ގޯލަކީ ވަރަށް ބައިވަރު ޕޮއިންޓު. އެހެންވެ ވަރަށް އުނދަގޫ ގޮތަކަށްތާ ކީޕަރުން މި އިންނަނީ. ވަރަށް މި އަންފެއާ އެހެންނޫންތަ ކީޕަރުންނާ ދޭތެރޭގަ މި ބެލުންތެރިން ވެސް ކަންތައް ކުރާ ގޮތް، އަދި ފަނޑިޔާރުން ކަންތައް ކުރާ ގޮތް އެހެންނޫންތަ؟ އަދި ކުލަބުން ކަންތައް ކުރާ ގޮތް ވެސް ވަރަށް ހުރިހާ ޒިންމާއެއް ނަގައިގެން ހުންނަ މީހެއް ދެއްތޯ؟ 10 ކުޅުންތެރިންނަށް ސަލާމަތްވެގެން އަންނައިތީ އެބަޖެހޭ ކީޕަރު ސަލާމަތް ކުރަން. މި ދެން ހަމަ އަންނަނީ މިކަހަލަ އުނދަގޫ ސުވާލެއް. މި ވާގޮތަކީ އިމްރާނަށް މިހާރު 34 އަހަރު. ދަގަނޑޭއަށް 29 އަހަރު. ތި ދެބޭފުޅުން އެކީގަ މި ޤައުމީ ޓީމުގަ ކުޅުއްވާތީ އަޅުގަނޑު ހީވަނީ މިފަހަކަށް އައިސް ޤައުމީ ޓީމުގެ ކެޕްޓަންގެ ބޭންޑު މި ލިބެނީ މުޅިން ވެސް ދަގަނޑޭ. ދެން އިމްރާނަށް އެ ފުރުސަތު ތަންކޮޅެއް ހަނިކޮށް މި ފެންނަނީ. އެކަމު ދެން އިމްރާނަށް މިހާރު އެކަން ވާން އެބަޖެހޭ. ކިހިނެއް އިމްރާން ދެކެނީ އެކަމާ ދޭތެރޭ؟ މިހާރު އަޅުގަނޑު ކުރިން ހަމަ އުއްމީދު ކުރިން ޤައުމީ ޓީމު ކެޕްޓަންކަން ކުރަން ވެގެން. އެ ދެން ހަމަ އޭގަ އައިސް ވަކި ހިސާބަކުން އަޅުގަނޑަށް ވެސް ނަސީބު ދެރައީއޭ ބުނާ ކަހަލަ ގޮތަކަށް ކަންތައް ދިމާވިއޭ. މިކޮޅުގަ އޮތް އަނެއް ކޮންމެސް ކޮލިފައިން މެޗުތަކެއް ކުޅެން ވެގެން އޭރު އިން އިރެއްގަ އަޅުގަނޑުގެ އަތް ހަލާކުވަނީ. ހަމަ މެޗު ކުޅެން ދެތިން ދުވަހަށް ވެފަ އޮއްވާ. ހަލާކުވެގެން ދެން އެހިސާބުން އެއީ ކަމަށް އަޅުގަނޑު ދެކެނީ އަޅުގަނޑަށް އެ ބޭންޑު ލިބެން އުޅުނު އިރަކީ. ދެން އައްސަދު އޭރު އަނެއް ހުއްޓާލީ. އައްސަދު ރިޓަޔާ ކުރީ. ދެން އެކަމަކު އެކަން ވެސް ނުވެ ދިޔައީ. ދެން މިހާރަކު އެކަމަކު އެއްގޮތަކަށް ވެސް ގައުމީ ޓީމު ބޭންޑާ ދޭތެރޭ އުއްމީދެއް ނުކުރަން. ދެން އެ ކޮންމެހެނެއް ވިޔަސް އަޅުގަނޑުމެންގެ ގައުމީ ޓީމު ބޭންޑު އަޅައިގެން މިހާރު ކުޅެނީ މުޅި އޭޝިޔާއަށް ވެސް އެންމެ މޮޅު އެއް ކުޅުންތެރިޔާ. އެހެންވީމަ އޭނަ އަތުން ނަގާފަ އަޅުގަނޑު އަތުގަ އެޅުން އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ބޭއިންސާފެއް. ދެން އެކަމަކު ޓީމު ވަނީ ޓީމަށް އެހެން ނޫންތަ؟ އެހެންވީމަ އެވަރުގެ މި ރަނގަޅު މޮޅު ކުޅުންތެރިއެއްގެ ފަހަތުގަ ވައިސް ކެޕްޓަނެއް ގޮތުން ހުރުން ވެސް އެ ހަމަ ވަރަށް ފަޚުރުވެރި މަގާމެއް އެހެން ނޫންތަ؟ އަޅުގަނޑު ދެން ހަމަ ތި ވިސްނުންފުޅު އަޅުގަނޑު ވަރަށް ތާއީދު ކުރަން. މި އިމްރާން ވަރަށް ބޮޑަށް އެބަ ސަޕޯޓް ދެމުން ރަށު ޓީމަށް އެހެން ނޫންތަ މިހާރު؟ އިމްރާނުގެ އެއްގޮތަކުން ބަލާއިރު އިމްރާނުގެ އުފެއްދުމުގެ ބައެއްގެ ގޮތަށް ވެސް އެކަން ބެލެވިދާނެ. ދެން އިމްރާނު ކޮންދުވަހަކުން ރަށު ޓީމު ކުޅުއްވާނެ؟ އަޅުގަނޑު ހަމަ އަޅުގަނޑާ ތޯރިގާ ދެމީހުން ފުރަތަމަ ރަށު ޓީމު މި ހެދީ ވެސް އަޅުގަނޑު ކުރިން މި ބުނިންތާ މިހާރު މިތަނަށް ކުޅުންތެރިން ގެނެސްގެން އަޅުގަނޑުމެން ވަރަށް މަސައްކަތް ކުރިން ރަށު ކުޅުންތެރިން ގެނެސްގެން ފަސްޓް ޑިވިޝަންގަ އެކުދިން ލައްވާ ފުޓްބޯޅަ ކުޅުވޭތޯ. އެކަމަ އެކަން ހަމަ ނާކާމިޔާބު. މިހާރު މަހިބަދޫ ޓީމު ކޮން ލެވެލްއެއްގަ މިހާރު މިއޮތީ؟ މިހާރު ފަސްޓް ޑިވިޝަންގައި އޮތީ. ހަމަ އަޅުގަނޑުމެން ތިންވަނަ ޑިވިޝަނުން ފަށައިގެން ހަމަ އައިސް އެންމެ ޝޯޓްކޮށް ފަސްޓް ޑިވިޝަނަށް އެރި އެއް ޓީމަށް ވާނެ އަޅުގަނޑުމެން ޓީމު މަހިބަދޫ. އެ ކުޅުންތެރިންގެ ހުނަރު ހުރީމަ ހަމަ އަޅުގަނޑުމެން އައިގޮތަށް އަރައިގެން އައީ. އެގޮތުން ހަމަ އަޅުގަނޑުމެން މި ޓީމު ހެދިއިރު ފުރަތަމަ ވެސް އަޅުގަނޑާ ތޯރިގާ ދެމީހުން ވެސް ދެއްކި ވާހަކަޔަކީ މީކީ އަޅުގަނޑުމެން ކުޅެން ހަދާ ކުލަބެއް ނޫނޭ. އެ އަޅުގަނޑުމެންގެ ދެ ޖާގަޔަކީ ވެސް މަހިބަދޫ ދެ ކުޅުންތެރިންގެ ޖާގައެއް ގެއްލިގެންދާ. އެއީ އަސްލު މެއިން އެއްޗަކީ. އަޅުގަނޑުމެން ކުޅޭކަށް ނޫނޭ ކުލަބު ހެދީ ރަށު ކުޅުންތެރިންނަށް ފުރުސަތުތަކެއް ހޯދަދޭންށޭ މިތަނަށް އައިސް އެ ކުޅުންތެރިންގެ ކުޅުން ދައްކާލަން. ދެން ނުކުޅޭނެމެކޭ ނޫން ކޮންމެސް ހިސާބަކުން ހަމަ ފެނުން ވެސް އެކަށީގެންވޭ. އިމްރާނުގެ މާޒިޔާއާ އިމްރާނުގެ މަހިބަދޫ ޓީމާ ބައްދަލުކުރާ މެޗެއްގަ ޕެނަލްޓީ ޖަހައިގެން ނަތީޖާ ކަނޑައަޅަން ޖެހޭ ދަނޑިވަޅެއްގަ އިމްރާނަށް ޕެނަލްޓީ ޖަހަން ލިބިއްޖެ ދެން ވާނެ ކިހިނެއްބާ؟ ޖަހާނަން. އަޅުގަނޑު 90 މިނެޓު ތެރޭ ދަނޑުމަތީ ބޭރަށް. ނޫނޭ ގޯލެއް ޖަހާނީ. ދަނޑުމައްޗަށް އެރުމަށްފަހު އަޅުގަނޑަކަށް ނީންނާނެ ހަމަ އެ ވަކި ކުލަބަކަށް ނުބެލޭނެ. އޭރު އަޅުގަނޑު އެ ހުންނަ ކުލަބެއް މޮޅުކުރަން ކުރެވުނު ހުރިހާ މަސައްކަތެއް އަޅުގަނޑު ކުރާނެ ދަނޑުމަތީގަ. އެ އިމްރާން ވަނީ މީގެ ކުރީގަ މެޗެއްގަ ހަމަ ވަރަށް ރަނގަޅަށް ގޯލަށް ކުޅުއްވާފަ އެދުވަހު މި ގޯލެއް ވެސް ޖައްސާފަ އެހެން ނޫންތޯ؟ އެ ރެކޯޑު ވެސް އެބައޮތް. އެއީ ވީބީގަ ހަމަ އުޅުނުއިރު އަޅުގަނޑު އެދުވަހު އޭރު ކުޅުންތެރިންކޮޅު ތަންކޮޅެއް މަދުކޮށް އިންޖަރީ ކަންތައްތަކާ މިކަހަލަ ކަންތައްތައް ދިމާވި. އޭ ވައިލްއާ ވީބީއަށް ކުޅުނު މެޗެއްގަ ދެން ވަންލީ ކޯޗަކަށް ހުރީ. ދެން އޭރު ވެސް އަޅުގަނޑު އެކޭ މި ޕްރެކްޓިސްތަކުގަ ވެސް ވަރަށް ގިނަ ކުރިއަށް އަރާ ކުޅެ ހަދަން. ދެ ބަޔަށް ބަހާލައިގެން ކުޅޭއިރު ތިން ކީޕަރުން ތިބެންޏާ ދެ ކީޕަރުން ގޯލަށް އެރީމަ ދެން އަޅުގަނޑު އަރަން ކުޅެން. ދެން ވަންލީ ބުނެފި އެއްދުވަހު ވާނެ އެއްދުވަހު މެޗެއް ކުޅެލަން. އެދުވަހު އެހެން ހުރެފަ ދެން ބުނެފި މި ދެން ހަމަ ޖޯޒީ ވެސް ތައްޔާރުކޮށްގެން އެދުވަހު ގެންދިޔައީ އޭ ވައިލްއާ ކުޅެން. ރަނގަޅު ނަތީޖާއަކާ ހަމަޔަށް ގޮއްސިޔާ ފޯވަޑަކަށް ކުޅެލަން ޗާންސް ދޭނަމޭ ބުނި. ދެން ރެޑީވެގެން ދިޔައީ ވެސް. ދެން ގޮއްސަ ހަމަ ވަކި ހިސާބަކުން ބުނެފި ބަދަލުކޮށްލަން ވީއޭ. އެހެން ފޯވަޑަކަށް އެދުވަހު ދެން ފޯވަޑަކަށް ބަދަލުވި، ބަދަލުވެގެން ހަމަ ދިޔަ އެ ދެ ޗާންސެއް ތިން ޗާންސެއް ވަރު ލިބިގެން ގޯލެއް ވެސް ޖަހާލިން ދެން. ވަރަށް ހިތްހަމަޖެހުނު. އެކަމް ވެސް އިމްރާންގެ ފުޓްބޯޅަ ތާރީޚުގަ އަޅުގަނޑު ހިތުން ހަމަ ވަރަށް ހިތްގައިމު މި ރެކޯޑްތަކެއް އެބަހުރި. މި އަޅުގަނޑު މުޅި ދިވެހި ރާއްޖެ، ދިވެހި ހުރިހާ ރައްޔިތުން އިމްރާނުގެ މި ކާމިޔާބީތަކާ ދޭތެރޭގަ، އިމްރާނުގެ ޕަރފޯމެންސާ ދޭތެރޭގަ، އިމްރާން ރާއްޖޭގެ ގައުމީ ޓީމާއެކު ތި ހޯދި ނަތީޖާ ދޭތެރޭގަ ފަޚުރުވެރިވާ. އިނގޭތޯ އަޅުގަނޑު އެކަމަށްޓަކާ ފަޚުރުވެރިވާ ވާހަކަ ދަންނަވާން ބޭނުންވޭ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުގެ މި ބަހަށް ތާއީދު ކުރައްވާނެ އިމްރާނުގެ ވަރަށް ގިނަ ކޯޗުން ވެސް. ރާއްޖޭގެ ފުޓްބޯޅަ އިނގޭތޯ މިއަދު މިއޮތް ހިސާބުން އެހެން ހިސާބަކަށް ދާން ޖެހޭ ވާހަކަ. މީ އަބަދުވެސް ފުޓްބޯޅައިގެ ވާހަކަ ދައްކާ ހުރިހާ އެންމެން ދައްކާ ވާހަކަ އިނގޭތޯ. ދެން އެހެން ހިސާބަކީ ކިހާ ހިސާބަކަށް ކަމެއް، އަދި އެ ހިސާބަށް ދެވޭނީ ކޮން ދުވަހަކުން ކިހިނެއް ކަމެއް، މި ވާހަކަ ދެއްކުން ތަންކޮޅެއް މަދުވަނީ އިނގޭތޯ. ރާއްޖޭގެ އެއް ނަންބަރު ކީޕަރުގެ ހައިސިއްޔަތުން މި އިމްރާނުގެ ވިސްނުންފުޅަކީ ކޮބާ؟ ކޮން ކަމެއްތޯ މިހާރު ކުރަން އޮތީ؟ ހަމަ ވަރަށް ގިނައިން އަޑުއިވޭ ވާހަކައެއް ތީ. ހަމަ އޭގެ އަސްލު ޕްލޭނެއް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އަދި އޮތް ހެންނެއް. ކޮންމެ ބޭފުޅަކު ވެސް ވިދާޅުވަނީ ރާއްޖޭގެ ފުޓުބޯޅަ މި ލެވަލްއުން އެހެން ލެވަލްއަކަށް ދާންޖެހޭ. ދެން މަސައްކަތްތައް ނުކުރެއެކޭ ނޫން. ހަމަ އޭރު އޮންނަ އެފްއޭއިން ވެސް ފުދޭވަރަކަށް މަސައްކަތް ކުރޭ މިނިސްޓްރީއާ ގުޅިގެން ހަމަ ކުރިއަށް ގެންދަން. އެކަމު އަޅުގަނޑުމެން ހިތްހަމަ ޖެހޭ ވަރަށް އަދި ނުދޭ ކަންތައްތަކެއް. އެއީ ކޮންމެހެނެއް ވިޔަސް މިހާރު މި ކަންތައްތައް ކުރިއަށް ގެންދާ ކަމަށް ވަންޏާ ހަމައެކަނި މާލޭގަ ފުޓުބޯޅަ ކުޅެގެނެއް މި ކަމެއް ނުކުރެވޭނެ. އަތޮޅު ތެރެއިން އެބަ ޖެހޭ ފުޅާވާން މީތި. ހަމަ ރަށުގަ އެބަތި ވަރަށް މޮޅެތި ކުޅުންތެރިން. އެކަން ހަމަ ފެނިގެން ކަންނޭނގެ މިދަނީ. ހަމަ ހުޅުވާލާ ކޮންމެ ފުރުސަތެއްގަ ކޮންމެސް ރަށަކުން ކުއްޖަކު ވެސް ވަރަށް ރަނގަޅަށް ހަމަ ޕަރފޯމް ކުރަމުން އެދަނީ. އެހެންވީމަ އެ ހުނަރުވެރި ކުޅުންތެރިންތަކަށް ފުރުސަތުތަކެއް ލިބޭނެ ގޮތެއް ހޯދަން ޖެހޭ. އެ ބައިވަރު ކުޅުންތެރިންތަކެއް ވީމަ އޭގެ ތެރެއިން އެންމެ ރަނގަޅު ކުޅުންތެރިން ނެގީމަ މި އެންމެ ރަނގަޅު ޓީމެއް ހެދެނީ. އެހެންވީމަ ހަމައެކަނި މިތަނަށް ކުޅެން އާދެވޭ ކުޅުންތެރިޔާ އާދެވޭ ކުޅުންތެރިންކޮޅު ތެރެއިން ޓީމެއް ނެގީމަ އަސްލު ރާއްޖޭގެ މެކްސިމަމް ލެވަލްއެއް ނުނެގޭ އަޅުގަނޑު. އެހެންވީމަ އެގޮތުން ބަލާއިރު ރާއްޖެ އަތޮޅު ތެރޭ ފުޓުބޯޅަ ފުޅާކޮށްފަ ރަށްރަށުގަ މިސާލަކަށް ހަމަ މި ބޭރު ތަންތާނގަ އޮންނަ ގޮތަށް ސިޓީ ސިޓީ ހަދާފަ އެ ސިޓީތަކުގަ ސްޓޭޑިއަމް އަޅާފަ ހޯމް އެންޑް އަވޭ މެޗު ކުޅޭ ގޮތަށް ހަމަ އެ ރީޖަންއެއްގަ ތިބޭ ކުޅުންތެރިންނަށް އެ ކުޅުންތެރިންގެ ދަނޑުގަ ޕްރެކްޓިސް ކޮށްފަ މެޗު ކުޅެވޭ ކަހަލަ ގޮތަކަށް މީތި ރާވައިފިއްޔާ އަޅުގަނޑަށް ހީވަނީ ރާއްޖޭގެ ފުޓުބޯޅަ ވަރަށް އަވަހަށް އެހެން ލެވަލްއަކަށް ދާނެ. މި ކިހިނެއްތަ ފާހަގަކުރެއްވެނީ މި ޔޫތު ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމް ކުރިއަށް ދޭތޯ އެބަ؟ އާދެ، އޭގަ ވެސް ހަމަ ޔޫތު ޑިވެލޮޕްމަންޓް އަތޮޅުތަކުގެ އެއްވެސް ވަރަކަށް ކުރިއަކަށް ނުދޭ. މާލޭގަ ވެސް މެދުކެނޑުމަކަށްފަހު މިހާރު އަނެއްކާ ފަށާ ކަހަލަ ވާހަކައެއް އެބަ ދައްކާ ކުލަބުތައް ތުރޫކޮށް. އެ ވަރަށް ރަނގަޅު ނިންމެވުމެއް އަސްލުގަ އެ ކުލަބަކުން ޔޫތު ޑިވެލޮޕްމަންޓް ހިންގަން ޖެހޭ ގޮތަށް. އެއީ ވަރަށް ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. މި އިންޓަ ސްކޫލް ފުޓްބޯޅަ މުބާރާތަކީ މި ރާއްޖޭގަ ހަމަ ގައުމީ ޓީމަށް ވެސް އަދި ކްލަބް ލެވެލްގެ ކުޅުންތެރިން އުފެއްދުމަށް ވެސް ވަރަށް ބޮޑު ސަޕޯޓް ދިން މުބާރާތްތަކެއް ދެއްތޯ އެ ދުވަސްވަރެއްގަ؟ ކިހިނެއްތޯ؟ އާދެ، އިންޓަ ސްކޫލުން ހަމަ އައި ބައިވަރު ކުޅުންތެރިންތަކެއް އަޅުގަނޑުމެން މިތަނަށް އައިރު، އޭރު ހަމަ އެ އޮތް ހުރިހާ ކުޅުންތެރިންނަކީ ވެސް ހަމަ އޭރު އިންޓަ ސްކޫލް ތެރެއިން އައިސް ތިބި ކުޅުންތެރިން. ދެން އެ އިންޓަ ސްކޫލް ހުއްޓާލި ހިސާބުން އަޅުގަނޑަށް ހީވަނީ ހަމަ އަޅުގަނޑުމެންގެ ފުޓުބޯޅައިގެ އުފެދުމުގަ ވަޅުޖެހުމެއް އައިހެން ހަމަ ވަރަށް ބޮޑަށް. އެތަން ހަމަ ފެނިގެން ދިޔަ. ކުލަބްތަކުގެ އެ ހަމަހަމަކަން ގެއްލިގެން ހިނގައްޖެ. އެ ކުލަބްތަކުގެ ލެވަލް މިބުނީ އެއް ޓީމެއް ވަރުގަދަވެފަ އަނެއް ޓީމުތައް ވަރަށް ދަށްވެގެން ހިނގައްޖެ. އެއީ ކަމަށް އަޅުގަނޑަށް ލަފާކުރެވެނީ އެ ގިނަ ކުޅުންތެރިންތަކެއް އުފެދުން ހުއްޓުނީމަ ދެން އެ އައި އަޑިގަނޑުގެ ތެރޭގަ އަސްލު ކުލަބްތައް އެހާ ވީކުވެގެން އެދިޔައީ. އިމްރާން، މި އަޅުގަނޑުމެންނަށް ދެން މީގަ މި މައިގަނޑު ބައިގަ ވަރަށް ވާހަކަ ދައްކާލެވިއްޖެ އިނގޭތޯ. އަޅުގަނޑު ދެން ކުރު ދެތިން ސުވާލެއް އިނގޭ. އިމްރާނުގެ މި ޖަވާބު ކުރުވާނެ. އަޅުގަނޑު ސުވާލު ކިތަންމެ ދިގުވި. ވަރަށް ގިނަ މި ކޯޗުންނާ އެކުގަ އިމްރާނު މިހާރު މަސައްކަތް ކުރެފަ. ކޮބާތޯ އިމްރާނުގެ ކޯޗަކީ؟ އަޅުގަނޑުގެ ކޯޗަކީ؟ އިމްރާނަށް އެންމެ ކަމުދާ ކޯޗް. މިހާރު ގައުމީ ޓީމުގެ ހުރި ކޯޗް ޕޮޕޯ. ވަރަށް ގިނަ ބޯޅަތައް ތައާރަފް ވެއްޖެ. ޚާއްޞަކޮށް ކޮންމެ ވޯލްޑް ކަޕަކާ އެކީގަ އާ ބޯޅައެއް، އާ ޑިޒައިނެއް، އާ ނަމެއްގަ އަންނަނީ. އެންމެ ކަމުދާ ބޯޅައީ ކޮން ކިހާ ހިސާބެއް؟ ފީވަ ނޯވާ ކިޔާ ބޯޅައެއް ކަންނޭނގެ. ތަންކޮޅެއް ލުއި ލުއިކޮށް އިންނަ ބޯޅައެއް އަތަށް ފަސޭހަ. ވެލެންސިއާ ފެނިދާނެތަ؟ މިހާރު ނުފެންނަ އެންމެ ޚާއްޞަ ކުލައަކީ އެއީ. ނުފެންނާނެކޭ ބުނާކަށް ނޭނގެ. ފެނިދާނެ. ކުރިޔާ މިހާރުގެ ކުޅުންތެރިން، އިނގޭތޯ، ފުޓްބޯޅަ ކުޅުންތެރިން ރާއްޖޭ އެ ހުރިހާ ކުޅުންތެރިން އެއްތަނަކަށް ލާ މިހާރު މިތިބީ. އިނގޭތޯ؟ އެއްތަހަކަށް ލާ. ކޮން ނަންތަކެއް އިމްރާން އިޚްތިޔާރު ކުރައްވާނީ؟ މިހާރު ހަމަ އެންމެ ފަހަތުން މާއްޓޭ. ދެން ހަމަ އައިސް މުހައްމަދު އިބްރާހިމް ކައްޕި، ދޮންބިލި، އަންދަރޭ، ދެން ސަމްޕަތު، ޔޫއްޓޭ، ދެން އައިސް މެދުތެރެ ބަލާއިރު، އަނެއް އަލީ އުމަރު، އޮއްޕޮ، ދަގަނޑޭ، ޓޫ ކިލޯ. ވަރަށް ފާހަގަކޮށްލެވޭ ކުޅުންތެރިންތަކެއް ތިޔަ ފަހުން އެހެން ނޫން. ކުރިން ވެސް ހަމަ އެހާ ކޮބާ ކުޑަމޫސަ ނާރާތޯ ޓީމަކަށް؟ ނޫން، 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 މެދުތެރޭގަ. މެދުތެރޭ ހުންނާނެ. ހަނދާން ނެތިވޭ. އެ މެދުތެރޭގަ މަދުވީ ކުޑަމޫސަ. އިމްރާނު ހޯދަން ބޭނުންވި ކާމިޔާބީތަކުގެ ތެރެއިން ނުލިބުނު ކާމިޔާބަކީ ކޮބާތޯ؟ އަޅުގަނޑު ހޯދަން ބޭނުންވި ކާމިޔާބީ ތެރެއިން ނުލިބޭ ކާމިޔާބީއަކީ ރާއްޖޭގަ އޮތް ގޯލްޑަން ޖުބްލީ މުބާރާތް. އެއީ ދެން ވަރަށް ދެރަވި ދުވަހެއް. އެ ދުވަސް އެއީ އަޅުގަނޑުމެން ބޭއްވި މުބާރާތެއްގަ އަޅުގަނޑުމެން ގައުމީ ޓީމު ބަލިކޮށްފަ ލަންކާ ތަށި ހިފައިގެން ދިޔަ ދުވަސް. އަޅުގަނޑު އެންމެ ރޮއްވާލި ދުވަހެއް. އެންމެ ރޮއްވާލި ދުވަހެއް ދެއްތަ؟ މި އެންމެ ގަޔާވާ ކުލަބަކީ؟ ނިއު ރޭޑިއަންޓް. ކޮންއިރަކުން ރިޓަޔަރމަންޓް އަންނާނީ؟ ރިޓަޔަރމަންޓަށް އަންނާކަށް ދެން ހިޔެއްނުވޭ މާގިނަ ދުވަސް ވެގެން. އަލުން ތަކުރާރު ކޮށްލަން އިނގޭތޯ، ފަށްފަށް ކޮށްލަން ކުޅެލަން ބޭނުންވާ މެޗު؟ އެންމެ ފަހުން ކުޅުނު މެޗު. އެ ކިހިނެއްވީތޯ އެންމެ ފަހުން ކުޅުނު މެޗު؟ ގަލޮޅު ދަނޑުގަ އެންމެ ފަހުން ކުޅުނު މެޗު އަޅުގަނޑު ކުޅެލަން ބޭނުންވަނީ. އަޝްފާގުއާ ދެކޮޅަށް ކުޅެގެން އަޅުގަނޑުމެން މާޒިޔާ ބަލިވި މެޗު އަޅުގަނޑު ބޭނުންވޭ އަދި ކުޅެލަން. އެކޮޅު އެމީހުން ބަލިކުރަން ބޭނުންވޭ. މި އަލީ ވަހީދު އިނގޭތޯ، މި ނިއު ރޭޑިއަންޓުގެ މި މެނޭޖަރ ކުރިން އަހާ އަޅުގަނޑުގެ މި ޝޯގަ ތި ގޮނޑީގަ އިންނަވާ ވިދާޅުވި، ތިމަންނަ މި ފުޓްބޯޅައިގެ ތިމަންނަކީ ސިޔާސީ މީހެއް ނޫނޭ. ތިމަންނަ ފުޓްބޯޅައިގެ ސިޔާސީ މީހަކަށް ވާކަމަށް ވަނީ އެންމެ ފުރަތަމަ ފިޔަވަޅެއް އަޅާނެ އެކަކަށް ވާނީ އިމްރާން. އެ ކީއްވެގެންތޯ އެހެން ވިދާޅުވީ؟ އޭގަ ވާގޮތަކީ އަސްލުގަ އަލީ ވަހީދާ އަޅުގަނޑާ ދެމީހުން ވަރަށް ގިނައިން އަނެއްހެން ކްލަބު ކަންތައްތައް ނޫނަސް ވަރަށް ގިނައިން ހަމަ ކަންތައްތަކުގަ ބަހުސްކޮށް ދިމާވާ ދެމީހުން. ދެން ހަމަ އެ ގޭގަ އެހެން ތިބެގެން ދައްކާ ވާހަކަތަކު ތެރޭގަ އަޅުގަނޑު ހިތްހަމަނުޖެހޭ ކަމެއް ވެއްޖެ އަޅުގަނޑު އޭނަ ދިމާ ހަމަ ބުނަން ބަރާބަރަށް. އެ ހިތްހަމަނުޖެހޭ ކަމެއް ކޮންމެހެން ނުބުނެ ހުންނާކަށް ނުޖެހޭނެ. ކުލަބު ވިޔަސް ދެން އޭނަގެ ސިޔާސީ ވާހަކަތަކާ ހުރިހާ ވާހަކަތަކުގަ ވެސް އަޅުގަނޑު ހަމަ އޭނަޔާ ވަރަށް ޗެލެންޖް ކުރަން ކަންތައްތަކުގަ. އެ ކޮންމެހެން ވެސް އަޅުގަނޑު ގަބޫލު ނުކުރާ ކަންތައްތައް އޭނަ ގަބޫލު ކުރާނެ ރަނގަޅު ކަމަށް. މިކަހަލަ ހިޔާލު ތަފާތުވުން ދެމީހުންގެ އަބަދުވެސް އުޅޭނެ. ދެން އަޅުގަނޑަށް ހަމަ އެ ކުރިން ކަންތައްތައް ދިމާވެފަ ހުރި ގޮތް، މި އަޅުގަނޑަށް ވިސްނޭ ގޮތް. ދެން އެ ކަންތައްތައް ހާމަކުރާ ފަހަރަކު ވެއްޖެއްޔާ އަޅުގަނޑު ސިޔާސީ މީހަކަށް ވަންޏާ އަޅުގަނޑު ސިޔާސީ މީހަކަށް ވީ. އަނެއްހެން ސިޔާސީ ދާއިރާގަ ސިޔާސީ ކަމެއްގެ އެއްގޮތަކަށް ވެސް އަޅުގަނޑެއް ނޫޅެ. މި ބުނާހެން އަޅުގަނޑު އުޅުއްވާނަންތޯ؟ ނޫނޭ، އަޅުގަނޑުގެ އެއްވެސް ވިސްނުމެއް ނެތް ސިޔާސީ ދާއިރާއަކަށް ނުކުންނާކަށް. އަޅުގަނޑު މަސައްކަތް ކުރާނީ އަބަދުވެސް އެ ގައުމަށް ނޫނީ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަށް ރަނގަޅުވާ ގޮތެއް. އެ ނޫން ގޮތަކަށް ދެން އެ ކަންތައްތައް ރަނގަޅު ކުރަން ވެގެން އެއްޗެކޭ އިދިކޮޅަށް ބުނަން ޖެހުނަސް، އެއްކޮޅަށް ބުނަން ޖެހުނަސް، ބުނާ ކޮންމެ ފަހަރަކީ ސިޔާސީ މީހަކަށް. ސިޔާސީ މީހަކަށް ވަންޏާ އަޅުގަނޑު މިނީ ސިޔާސީ މީހަކަށް. އިމްރާނުގެ މިއަދުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ މުޅި ދުނިޔެ. މުޅި ދުނިޔޭގެ. މުޅި ދުނިޔޭގެ ވެސް އަޅުގަނޑަށް ހަމަ އެންމެ މޮޅީ އަލީ އަޝްފާގު މިހާރު. އެހެންތޯ؟ އާދެ، އެ އަޅުގަނޑުމެންނަށް ކަމެއް ކޮށްދެވޭ މީހަކަށް ހުރީ އޭނަތާ. އެ އަޅުގަނޑުމެންނަށް ފައިދާއެއް ވަނީ އޭނަގެ ފަރާތުން. ނޫނޭ ދެން އެބަ އުޅޭ ހަމަ ވަރަށް. އަޅުގަނޑު ދެން ހަމަ އަނެއްހެން ވަކި މީހަކަށް ސަޕޯޓް ކުރާ މީހެއް ނޫން. މެސީއާ ރޮނާލްޑޯއާ މިހާރު ހަމަ ދުނިޔޭގެ އެންމެ މޮޅު. މި އެހެންނަމަވެސް މި އަޅުގަނޑުމެންގެ ހަމަ މި ތައުރީފް އަބަދުވެސް ދަގަނޑޭ އެހެން ނޫންތޯ؟ އާދެ، އާދެ. މި ލަވަ އެއްޗެއް އަޑު އައްސަވާ އުޅުއްވާ؟ އަޑު ކޮންމެސް ވަރަކަށް އަހާލަން އެހެން ކިހިނެއްތޯ؟ ދޭތެރެ. ހަޔާތާ ގުޅޭ އެއްވެސް ލަވައެއް އެބައޮތްތޯ؟ ހަޔާތާ ގުޅޭ ލަވައެއް އަނެއްހެން އެހެނެއް ނީނދޭ. އެކަމަކު އަޅުގަނޑު ވަރަށް ގިނައިން އަޑު އަހާ ލަވައެއް ހިތް އަދުރޯނީއޭ ނުދާރޭ. ހިތް އަދުރޯނީއޭ ނުދާރޭ. އާދެ. ދެން އަޅުގަނޑަށް ދެން ކުރީއްސުރެ ފަށައިގެން ރީތިވި ލަވައެއް. ދެން އެ ލަވަ ވަރަށް ގިނައިން އަޅުގަނޑު ގުޅުމެއް އޮތީ އިނގޭތޯ ދެން އެ. އިމްރާން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހަމަ ކުޑަކުޑަ ހަނދާނެއް އިނގޭތޯ. ތެންކް ޔޫ. ޕްރޮގްރާމް.